އައްސަލާމު ޢަލައިކުމް. ތުޅާ ފުޓްބޯޅަ މުބާރާތް 2025، 2025ގެ ހަތްވަނަ މެޗަށް، ސެމީ ފައިނަލްގެ ފުރަތަމަ މެޗަށް އެންމެ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިއަދުގެ މި ސެމީ ފައިނަލް ފުރަތަމަ މެޗުގަ ބައްދަލު މި ކުރަނީ ކޮން ޓީމެއް؟ ކްލަބް ތޮޅިހެލި، އެއީ ގްރޫޕް ސްޓޭޖްގެ އެއްވަނާގަ އޮތް، އަދި އެފްސީ ބިއްލޫރި. ދެ ޓީމަށް ވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އާދެ، ދެ ޓީމުގެ ކުޅުންތެރިންނާ އަދި މެޗް އޮފިޝަލުންނާ ސަލާން ކޮށްލެއްވުން އެދި، މި މެޗުގެ ޝަރަފްވެރި މެހެމާން މި މެޗުގެ ޝަރަފްވެރި މެހެމާން ނާފިޢު ޢަބްދުއްރަޙީމްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. 11 ކުޅުންތެރިން. ޖާސީ ނަމްބަރު 5، އިބްރާހިމް ރަފާއު. ޖާސީ ނަމްބަރު 7، އަޙްމަދު ރަފާން. ޖާސީ ނަމްބަރު 10، ޙަސަން ޝާމް. ޖާސީ ނަމްބަރު 11، މައިޝާން މުޙައްމަދު ނަސީރު. ޖާސީ ނަމްބަރު 12، ޙުސެން ޝާވިން. ޖާސީ ނަމްބަރު 13، އަޙްމަދު ރަފާހް. ޖާސީ ނަމްބަރު 14، ރައްޔާން މުޙައްމަދު. ޖާސީ ނަމްބަރު 22، އަޙްމަދު މިންހާލް ޢަބްދުލް މުހައިމިން. ޖާސީ ނަމްބަރު 25، އިބްރާހިމް ރަޝީދު، ގޯލްކީޕަރ. ޖާސީ ނަމްބަރު 79، އަޙްމަދު މާހިލް. ޖާސީ ނަމްބަރު 80، ހައިޝަމް މުޙައްމަދު ޙަމީދު. މި ޓީމުގެ މެނޭޖަރަކީ އަޙްމަދު ފައިސަލް، ކޯޗް ރައްޒާން މުޙައްމަދު، އެސިސްޓެންޓް ކޯޗް ސޮނާން އަޙްމަދު. އަޅުގަނޑު މިހާރު މި ދަންނަވާލަނީ އެފްސީ ބިއްލޫރީގެ ފުރަތަމަ 11 ކުޅުންތެރިން. ޖާސީ ނަމްބަރު 4، ޝަމްވީލް މުޙައްމަދު. ޖާސީ ނަމްބަރު 5، ޙަސަން ނާއިލް ދާވޫދު. ޖާސީ ނަމްބަރު 17، އިބްރާހިމް ޠާއިފް. ޖާސީ ނަމްބަރު 20، މާދް އަދްނާން. ޖާސީ ނަމްބަރު 23، ސާއިފް ދާވޫދު. ޖާސީ ނަމްބަރު 27، އަޙްމަދު ނިޒާމް. ޖާސީ ނަމްބަރު 30، މުޙައްމަދު ލީވާން ނަދީމް. ޖާސީ ނަމްބަރު 44، ސައުދުއްލާ ހާތިމް. ޖާސީ ނަމްބަރު 47، ނަބީލް މޫސާ. ޖާސީ ނަމްބަރު 88، އަޙްމަދު ޝާން. ޖާސީ ނަމްބަރު 99، އަޙްމަދު ޝަހީމް، ގޯލްކީޕަރ. މި ޓީމުގެ މެނޭޖަރަކީ އާރިފް އަލީ، ކޯޗް ޢަބްދުﷲ ފާއިޒް ޢަބްދުލް ޣަނީ، އެސިސްޓެންޓް ކޯޗް އިބްރާހިމް އަތީފް. އައްސަލާމު ޢަލައިކުމް. ތުޅާ ފުޓްބޯޅަ މުބާރާތް 2025ގެ ސެމީ ފައިނަލް ފުރަތަމަ މެޗަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. ސެމީ ފައިނަލް ފުރަތަމަ މެޗުގައި ބައްދަލު ކުރަނީ ކްލަބް ތޮޅިހެލޭ އަދި އެފްސީ ބިއްލޫރި. އަދި ކްލަބް ތޮޅިހެލޭއިން ސެމީ ފައިނަލްގެ ޖާގައެއް ހޯދާފަނީ ގްރޫޕް އޭގެ އެއްވަނަ ޓީމްގެ ގޮތުގަ. ފަސްޓް ރެފްރީއަކީ އަލީ. ލައިން ބަލަހައްޓަމުން މި ގެންދަވަނީ އިރްޝާދް ހުސެން ޝިނާން އަދި ފޯތް އޮފިޝަލަކީ ވަރަށް އުނދަގޫ ނަމެއް މީގެ. އަދި މިއާއެކު މެޗުގެ ކުޅުން ފެށިގެން ކުރިއަށް މިދަނީ. އަދި އެފްސީ ބިއްލޫރި ޓީމަކީ ފާހަގަކޮށްލަންޖެހޭ ގްރޫޕް ބީގެ ދެވަނަ ޓީމް. ކުޅުނު ދެ މެޗުގެ ތެރެއިން އެއް މެޗް ކާމިޔާބުކޮށް، ސެމީގެ ޖާގައެއް ބިއްލޫރި ޓީމު ހޯދާފަނީ. ބަދަލުގަ ތޮޅިހެލޭ ގްރޫޕް އޭގަ ކުޅުނު ދެ މެޗުވެސް ކާމިޔާބުކޮށްފަނީ. އަދި މުބާރާތުގެ އެންމެ ފަރަގު ބޮޑުކޮށްދިޔަ މެޗު އަދި ނުވަ ލަނޑު އެ ޓީމުން ސްކޯ ކުރި ގްރޫޕް ސްޓޭޖްގަ ކުޅުނު ފަހު މެޗުގަ. ތޯއިފް މި ފަހަރު ބޯޅަ މި ހޯދީ. ތޯއިފް މެދުތެރެއިން އެސާއި ބޯޅަ މާދު. އަލް ސްޓްރައިކާ ދެކޮޅަށް ކުޅުނު މެޗުން ބިއްލޫރި ޓީމް މޮޅުކޮށްދިން ލަނޑު ކާމިޔާބުކޮށްދިނީ މާދު. މާދު އަތުން މި ފަހަރު ބޯޅަ ގެއްލިގެން މިދީ. ހައިޝަމް އަރިމައްޗަށް ފޮނުވާލި ބޯޅަ. ފަހަރު ބިއްލޫރި ޓީމްގެ ކުޅުންތެރިން ބޯޅަ މި ހޯދީ. ލީވާން. މިއަދު މެޗުގެ ސްޓާޓް ކޮށްގެން ކުޅޭ އެންމެ ކުޅުނު މެޗުގަ ބަދަލަކަށް ކުޅެން ނުކުތީ ލީވާން. ޓީމްގެ ފަހަތުން ޝަމްވީލް އެންމެ ފަހުން ކުޅުނު މެޗުގައި ފަހަތުގަ އެންމެ އިސް ދައުރެއް އަދާކުރި އެއް ކުޅުންތެރިޔާ، މުބާރާތުގަ ޑިފެންސްގަ އެންމެ ފާހަގަކޮށްލެވޭ އެއް ކުޅުންތެރިޔާ ޝަމްވީލަކީ. ތޯއިފް. ނަބީލް އަނެއްކާވެސް ކުރިއަށް ތޯއިފް، ތޯއިފް ބޯޅަޔާއެކު އަރިމަތި. ކުރިއަށް ދާ އުޅުމުގެ ތެރޭގަ އަނެއްކާ ޝާވިން މި ފަހަރު ބޯޅަ މި ހޯދީ. ފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ ބިއްލޫރި ޓީމްގެ ކުޅުންތެރިން މެދުތެރެއިން ބޯޅަ ހޯދާ. ކައިސް ބޯޅަ ރިކަވާ ކޮށްފަ. ރަފާހު ބޯޅައިން އަރަން މަސައްކަތް ކުރީ. ލީވާން. ރަފާހު އަރިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ މެދުނުގަ ކައިރިން. މައިސާން ކުރިއަށް ފޮނުވާލި ބޯޅަ. ފަހަތުން ރަޔާން ކުރިއަށް ފޮނުވާލި ބިއްލޫރި ޓީމްގެ ކުޅުންތެރިން ޝަމްވީލް. ފަހަތުން ކުރިއަށް ފޮނުވާލި ބޯޅަ. ފަހަރު ތޮޅިހެލޭ ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ހޯދާ ޓީމްގެ ޝާވިން. މާހިލް. ލީވާން ޓީމްގެ ފަހަތަށް މި ފަހަރުސް މި ކުޅުނީ. ތޯއިފް. ޝާވިން ކައިރިން އަރިމަތިން ކުރިއަށް ޖެހިލާ އޭރިއާ ތެރެއަށް މި ފަހަރު ނަގާދިން ބޯޅަ މާދު މެއިން ކޮންޓްރޯލް ކޮށްލި ނަމަވެސް އޭރިއާ ތެރެއަށް ވަނުމާއެކު ކައިރީގަ ހުރި މާހިލް ބޯޅަ ކްލިއާ ކޮށްލި. ރަފްހާން ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ޖައްސާ އެ ބޯޅަ. ޓީމްގެ ކުޅުންތެރިން ބޯޅައަށް ކުރިއަށް އަރަން މަސައްކަތް ކުރަނީ ޓީމްގެ ޖާޒީ ނަމްބަރު 10 ހަސަން ޝާމް. ނަމަވެސް އޭނާ އަތުން މި ފަހަރު ބޯޅަ ގެއްލިގެން މިދިޔަ. ޝަމްވީލް ބޯޅަ ހޯދި ޓީމްގެ ކެޕްޓަން ނާއިލް. އަނެއްކާ ޝަމްވީލް. މާދު. އެތެރެއިން ބޯޅަ ހޯދާ ޓީމްގެ ކެޕްޓަން ނާއިލް. ކަސް ފަހަތަށް މި ކުޅުނީ. ރަފާހު ކައިރި ނާއިލް ކުރިއަށް ޖައްސާ އެ ބޯޅަ ޓީމްގެ ޖާޒީ ނަމްބަރު 88 ޝާން ބޯޅަ މަސައްކަތް ކުރިއަށް ޖައްސާ އެ ބޯޅަ މާދު އޭރިއާ ތެރެއިން ކުރިއަށް ޖެހިލުމާއެކު ހައިޝަމް އޭނާ ބޮޑީ ޗާޖެއް ދީފަ ހުރަސް އެޅި. ކީޕަރ ވަރަށް ރަނގަޅަށް ރީޑް ކޮށްގެން ހުރެ ކުރިއަށް އަރާ ބޯޅަ ދިފާއު ކުރި. ރަފާހު. ޝާމް ކައިރިން ކުރިއަށް ފޮނުވާލި ބޯޅަ މި ފަހަރު ޓީމްގެ ކުޅުންތެރިޔަކަށް ނުދީ މިދިޔަ ގޯލް ކީޕަރ ބޯޅަ ދިފާއު ކުރި. ނިޒާމް ބޯޅަޔާ ސައުދުއްލޯ އަނެއްކާވެސް ނިޒާމް. ޓީމްގެ ފަހަތުން ޝަމްވީލް. ތޯއިފް. ޝާވިން ކައިރިން ދެ ކުޅުންތެރި ކައިރި މަސައްކަތް ކުރި މައިސާން ބޯޅަ ހޯދި. ފަހަތަށް ޖެހިލާ ޓީމްގެ ސެންޓަރ ޑިފެންޑަރ ކުރިއަށް ފޮނުވާލި ބޯޅަ އަފާނަށް ނުލިބި މިދިޔައީ. ޝަމްވީލް ބޯޅަ ކީޕަރަށް ދޫކޮށްލާފަ ވަނީ. މާދު. މި ހާފްގެ ތެރެއިން ތިރިތިރިން ކުރިއަށް ފޮނުވާލި ބޯޅަ މި ފަހަރު ބްލޮކް ވެގެން މިދިޔަ. ރަފާހް ބޯޅަ ބްލޮކް ކުރީ. ލީވާން އަރިމަތިން ބޯޅަ ހޯދާ. ކައިރި ކުޅުންތެރި ކައިރިން ބީޓް ކޮށްލަން މަސައްކަތް ކުރަނީ އަދިވެސް ލީވާން. އޭނާ އަތުން މި ފަހަރު ހައިޝަމް ބޯޅަ ހޯދި. ހައިޝަމް ޓީމްގެ އެންމެ ފަހަތުން ގޯލް ކީޕަރ. ޝާވިންއަށް ދެން ކުޅުން ބޯޅަ މިފަހަރު ތޯއިފް މިއަރަނީ. ތޯއިފް އޭރިއާ ތެރެއިން ކުރިއަށް ޖެހިލާ ހުރަސްކޮށްދިން ބޯޅަ އޭރިއާ ތެރޭގަ ހުރި ސައުދުއްލޯ ލިބުމުގެ ކުރިން ކީޕަރު ވަރަށް ރަނގަޅަށް ވިސްނާގެން ހުރި. ޝާންއަށް ދެން ބޯޅަ ލިބެން އޮތީ ނަމަވެސް އޭނަ ދިނުމުގެ ކުރިން ކީޕަރ ބޯޅަ ދިފާއު ކުރި. ކައިސް ބިއްލޫރި ޓީމްގެ ކުޅުންތެރިން ފަހަތުން ނިޒާމް. ޝަމްވީލް. ސައުދުއްލޯ ޓީމްގެ އަރިމަތިން ޓީމްގެ ފުލްބެކް ނަބީލް ކުރިއަށް ތޯއިފް. ސައިޑުގަ ކުރިއަށް މިއަރަނީ އޭރިއާ ތެރެއަށް މިފަހަރުވެސް ނަގައިދިން ބޯޅަ. ހައިޝަމް ބޯޅަ ހޯދާފަ ކްލިއާ ކޮށްލި. މެޗު ފަށާގެން ބިއްލޫރި ޓީމު ވަރަށް ރަނގަޅަށް ކުޅެމުން މިއަންނަނީ. ރަނގަޅު ހުރަސްތަކެއް އޭރިއާ ތެރެއަށް ޓީމްގެ ފަރާތުން ފެނިގެން ހިނގައްޖެ. މައިސާން ޓީމްގެ ފުލްބެކް ޝާވިން. ޓީމްގެ ކެޕްޓަން އަދި ފަހަތަށް ރަފާހު. ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ މެދު ހާފްގެ ތެރެއިން. އަފާން މައިސާން އަނެއްކާވެސް ދެވަނަ ފަހަރަށް އަފާން މިކުޅެނީ. އަފާން އޭރިއާ ބޭރުން ކޮންޓްރޯލް ކޮށްލާ ޖާގައެއް ހޯދަން މި މަސައްކަތް ކުރަނީ ޓީމްގެ އަރިމައްޗަށް. ރަފާހް ފޮނުވާލި ބޯޅަ މިފަހަރު ނާއިލް އެ ބޯޅަ ބްލޮކް ކުރީ. އަރިމަތިން ބޯޅަ ބޭރުވެފަ މިވަނީ. ބިއްލޫރި ޓީމުން ޓީމްގެ ފަހަތުން ނިޒާމް ބޯޅައާ ކުރިއަށް މިއަރަނީ. އަރިމައްޗަށް ފޮނުވާލި ބޯޅަ މާދު. މާދު ބޯޅައިން އެރިއިރު މިފަހަރު އޮފްސައިޑް މަގާމެއްގަ ހުރުމާއެކު ލައިސަން ދިދަ ނަގާފަ މިވަނީ. ފަހަތުން ހައިޝަމް ކުރިއަށް ފޮނުވާ އެ ބޯޅަ ޝަމްވީލް އެއިން ކޮންޓްރޯލް ކޮށްލާ ރަފާން ކައިރިން ކުރިއަށް ޖައްސާ އެ ބޯޅަ މައިސާން. އޭނަ އަތުން މިފަހަރު ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ބިއްލޫރި ޓީމްގެ ކުޅުންތެރިން ފައުލްކޮށްފަ ވަނީ. ހާފްގެ މެދަކާ ހިސާބުން ޖެހުމެއް ލިބިގެން މިދިޔައީ. އަދި މާހިލް ދެންމެ ބޯޅަ ކުރިއަށް ދާން މަސައްކަތް ކުރީ އޭނަ ފައުލްކޮށްފަ ވަނީ. ތޮޅިހެލޭ ޓީމްގެ ޖެހުން ކުރިއަށް ފޮނުވާ ޓީމްގެ ކެޕްޓަން ހައިޝަމް. ހައިޝަމް ފޮނުވާލި ބޯޅަ މިފަހަރު މާ މަތިން ބޭރަށް މިދިޔައީ. ނިޒާމް ފަހަތުން ކުރިއަށް ފޮނުވާ ބޯޅަ މާދު މޭރަނީ. މިފަހަރު ސަރިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ހައިޝަމް ކާރި. މިޑްކޮށްލާ ކުރިއަށް ދާން މަސައްކަތް ކުރަނީ. އަރިމަތިން ކުރިއަށް ޖެހިލާ އޭރިއާ ތެރޭގަ ހުރި ޓީމްގެ ޖާޒީ ނަމްބަރު 17 ތޯއިފް. ތޯއިފް އޭރިއާ ތެރެއިން ދެވަނަ ފަހަރަށް މާދު ދޭން ކުޅުނު ބޯޅަ މިފަހަރު އަޔާން ދެންމެ ބޯޅަ ބްލޮކް. އަނެއްކާވެސް ޝާން ފޮނުވާލި ހަމަލާ ބްލޮކްވެގެން ގޮސްފަ މިވަނީ. އޭރިއާ ތެރެއިން ޝާންއަށް ރަނގަޅު ފުރުސަތެއް ދެންމެ ލިބިގެން ދިޔަ. ޝާވިން. ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ޓީމްގެ މައިސާނަށް ދޭން ވެގެން އަރިމައްޗަށް ފޮނުވާލި ބޯޅަ ޝަމްވީލް ވަރަށް ރަނގަޅަށް ސްކްރީން ކޮށްފަ ބޯޅަ ބޭރުވާން ދޫކޮށްލީ. ގޯލް ކުރިމަތިން ޖެހުމެއް އެފްސީ ބިއްލޫރި ޓީމަށް. ޝަމްވީލް ބޯޅައާއެކު ސައުދުއްލޯ. އޭނާ އަތުން މިފަހަރު ބޯޅަ ގެއްލިގެން މިދިޔައީ ތޮޅިހެލޭ ޓީމްގެ ކުޅުންތެރިން ޝާވިން. ޓީމްގެ ފަހަތުން ރައްޔާން. ނިޒާމް ފަހަތުން ބޯޅަ ހޯދާ ޓީމްގެ ކެޕްޓަން ނާއިލް. އަރިމައްޗަށް މި ކޮނޑި ލީވާން. މާދު. ހައިޝަމް ކާރިން ބީޓްކޮށްލާ ކުރިއަށް ދެވޭތޯ މަސައްކަތް ކުރަނީ. ނަމަވެސް ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ ދެންމެ މާދު އަތުން ބޯޅަ ބޭރުވެފަ މިވަނީ އެއްލުން ކްލަބް ތޮޅިހެލޭއަށް. މާހިލް. ޓީމްގެ ފަހަތަށް ރައްޔާން. ކުރިއަށް ފޮނުވާލި ބޯޅަ ބްލޮކް ވެގެން މިދިޔައީ. ނަމަވެސް ދެންމެ ބޯޅަ ބްލޮކް ކުރަން އުޅުމުގެ ތެރޭގަ އަތުގަ ޖެހުނު ކަމަށް ރެފްރީ ނިންމާފައިވަނީ ޖެހުން ތޮޅިހެލޭ ޓީމަށް. އޭރިއާތެރެ ފޮނުވާލި ބޯޅަ ރަފާން ބޯން ޖައްސާއި، ޕޯސްޓަށް ދެންމެ މިންހާލް ބޯޅަ މަސައްކަތް އެބަކުރޭ. ޝަމްވީލް. ފަހަތުން ބޯޅަ ހޯދާ ޓީމްގެ ސައުދުއްލޯ. ޝަމްވީލް. އަރިމަތިން ކުރިއަށް ޖައްސާ ބޯޅަ މިފަހަރު މައިސާން ބޯޅަ މި ހޯދީ މައިސާން. ރަފްހާން އޭނަ ކައިރިއަށް ދިޔަ ނާއިލް ބޯޅަ ބްލޮކް ކުރި. ނަބީލް، ނަބީލް އަތުން މިންހާލް ބޯޅަ ހޯދާ ޓީމްގެ ރަފާހް. އަނެއްކާވެސް މިންހާލަށް އޭރިއާ ތެރެއަށް މިފަހަރު ނަގާދޭން. ރަފްހާން އޭރިއާ ބޭރުން ފޮނުވާލި ހަމަލާ ބާރެއް ނެތް، ގޯލް ކީޕަރ ބޯޅަ ދިފާއުކޮށްފަ ވަނީ. މާދު، ހައިޝަމް ކައިރިން ބޯޅަ ހޯލްޑްކޮށްލާ މެދުރޮނގަ ކައިރިން އަރިމަތިން މި މަސައްކަތް ކުރަނީ. އަދިވެސް މާދު. ޓީމްގެ ތަންކޮޅެއް ފަހަތުން. ދެވަނަ ފަހަރަށް ނިޒާމް ކުރިއަށް ޖައްސާ ބޯޅަ ތޮޅިހެލޭ ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ހޯދާ ރަފާހް. ރަފްހާނަށް ލިބުން ކުރިން މިފަހަރު ޝަމްވީލް ބޯޅަ ކުރިއަށް ޖައްސާ އަނެއްކާވެސް ރަފާހް. ތެރެއިން ބޯޅަ ހޯލްޑްކޮށްލާ ޓީމްގެ މިންހާލް. ރައްޔާން. ޓީމްގެ ފަހަތަށް ކުޅެމުން ރަފާހް ބޯޅައާ. ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ ކުރިއަށް ފޮނުވާލި ބޯޅަ މައިސާންއަށް. މައިސާން ކޮންޓްރޯލް ނުކުރެވި މިދިޔައީ. ޝަމްވީލް ބޯޅަ ހޯދި އޭރިއާ ތެރެއިން. ޓީމްގެ ފުލްބެކް ނަބީލް. ނާއިލް. ކުރިއަށް ފޮނުވާލި ބޯޅަ ތޯއިފް މިއަރަނީ. ތޯއިފް. ޝާވިން ކައިރިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ އަރިމަތި. އަދިވެސް ތޯއިފް. ކުރިއަށް ޖައްސާ ބޯޅަ ސައުދުއްލޯ. އޭރިއާ ތެރެއަށް ވަންނަ މަސައްކަތް ކުރި މިފަހަރު. ރަނގަޅަށް މަސައްކަތް ކޮށްފަ ރަފާހް ބޯޅަ ބްލޮކް ކުރި. މާހިލް. ހާފްގެ ތެރެއިން އަރިމައްޗަށް ފޮނުވާލި ބޯޅަ ޝާމް މިއަރަނީ. ޝާމް. ދަނޑިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ މިފަހަރު ހައިޝަމްއަށް ދޭން ކުޅުނު ބޯޅަ ތަންކޮޅެއް ފަހަތަށް ޖައްސާލެވުނީ. ކަސް. ހައިޝަމް އެރޭ ބޭރުން ފޮނުވާލި ބޯޅަ ބްލޮކްވެގެން މިދިޔައީ ނާއިލް. ޓީމްގެ ފަހަތަށް ނިޒާމް ކުރިއަށް ފޮނުވާލި ބޯޅަ. ރައްޔާން ޓީމް ތޮޅިހެލޭ ޓީމްގެ ކެޕްޓަން ހައިޝަމް ބޯޅަޔާ ޝާމް. ކައިސް ހައިޝަމްއަށް ރިޓާން ބޯޅަ މިކުޅުނު ނަމަވެސް އޭނަ ލިބުމުގެ ކުރިން ނިޒާމް ބޯޅަ އަރިމަތިން ބޭރުކޮށްލާފާނެ އެއްލުން ކްލަބް ތޮޅިހެލޭ. ހައިޝަމް. އޭރިއާ ތެރެ މިފަހަރު ނަގާދިން ބޯޅަ ޝަމްވީލް ބޯޅަ ކްލިއާ ކޮށްލި އަނެއްކާވެސް އަރިމަތިން ބޯޅަ ބޭރުވެފަ މިވަނީ. ރަފާހު ފޮނުވާލި ބޯޅަ ގޯލްގެ ކަނަށް އަމާޒުވެގެން މިދިޔައީ. މެޗުގެ 17 ވަނަ މިނެޓްގަ ކްލަބް ތޮޅިހެލޭއިން ލީޑު ނަގާފަ މިވަނީ. ރަފާހުގެ ރީތި ލަނޑެއް މިފަހަރު ފެނިގެން މިދިޔައީ. އަރިމަތިން ވަރަށް ބަލާލާ ފޮނުވާލި ބޯޅައެއް ދެންމެ. ގޯލާ އަމާޒުކޮށް އުފެއްދި ފުރަތަމަ ހަމަލާ. އޭރިއާ ބޭރުން އަރިމަތިން ފޮނުވާލި ހަމަލާއެއް ކީޕަރުވެސް އެހާ ބޮޑަށް ވިސްނާގެނެއް ނޫން ހުރީ ސީދާ ކަނަށް ބޯޅަ އަމާޒުވީ. ކައިސް ކުޅުން ފަށާގެން ބިއްލޫރި ޓީމު، އަދި ބިއްލޫރި ޓީމު ވަރަށް ރަނގަޅަށް ކުޅެމުން އައި ދަނޑިވަޅެއްގަ ތޮޅިހެލޭއިން ލީޑު ނަގާފަ މިވަނީ. މާދު ބޯޅަ މިއަރަނީ މާދު. ޝާން ދެންމެ މާދު ބޯޅައިން އެރިއިރު އޮފްސައިޑް މަގާމެއްގެ ހުރުމާއެކު ލައިންސްމަން ދިދަ ނަގާފަ މިވަނީ. މިންހާލް. ބިއްލޫރި ޓީމްގެ ކުޅުންތެރިން ތޯއިފް ބޯޅަ ހޯދާ ޓީމްގެ ކެޕްޓަން ނާއިލް. މެދުތެރެއަށް މި ކޯނި. ކުރިއަށް ފޮނުވާލި ބޯޅަ މާދު. ޝާވިން ކައިރިން އޭރިއާ ތެރެއިން މަސައްކަތް ކުރަނީ. މާދު އަރިމަތިން ކުރިއަށް ޖެހިލާ ހުރަސްކޮށްދިން ބޯޅަ މިފަހަރު ޓީމްގެ ތޯއިފަށް، ތޯއިފް ކޮންޓްރޯލް ކޮށްލާ މެދުތެރެ ޖެހިލާ ފޮނުވާލި ބޯޅަ ބްލޮކް ވެގެން މިދިޔައީ. މާދުއަށް ދެވަނަ ފަހަރަށް ލިބުނު އިރު އޭނަ އޮފްސައިޑް މަގާމެއްގަ ހުރުމާއެކު ލައިންސްމަން ދިދަ ނެގީ. ދެންމެ ރަނގަޅު ފުރުސަތެއް ލިބިގެން ދިޔަ ތޯއިފަށް. ބޯޅަ ދިފާއު ކުރުމުގެ ތެރޭގަ ތޮޅިހެލޭ ޓީމްގެ ކުޅުންތެރިޔަކަށް އަނިޔާވެގެން އޭރިއާ ތެރޭގަ އޮށޯވެލައިގެން މިއޮތީ. ޓީމްގެ ޑިފެންޑަރ ރައްޔާން ކޮންމެސް ވަރެއްގެ އަނިޔާވެގެން ދަނޑުމަތީގަ ފަރުވާ ދެމުން މިއަންނަނީ. ސައިފް. މިންހާލް ކައިރިން ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭ ދެންމެ މިންހާލް ފައުލްކޮށްފަ މިވަނީ ޖެހުން ލިބިގެން މިދިޔައީ އެފްސީ ބިއްލޫރި ޓީމަށް. ބިއްލޫރި ޓީމްގެ ޖެހުން ކުރިއަށް ފޮނުވާލަން ބޯޅަ ކައިރީގަ ޝަމްވީލް މިހުރީ. ޝަމްވީލް އޭރިއާ ތެރެއަށް ފޮނުވާލި ބޯޅަ ކީޕަރު ނުކުމެ، ނަމަވެސް ކީޕަރ އަތްމަތިން ދިޔަ ބޯޅަ ރަޔާން އެ ބޯޅަ ކްލިއާ ކޮށްލީ. ކޯނަރަކަށް ބޯޅަ ބޭރުވެފަ މިވަނީ. ދެން މާދު ދެވަނަ ފަހަރަށް ރިޓާން ބޯޅަ ކުޅުން އެރޭނެ. އޮފްސައިޑް މަގާމެއްގަ މިހުރީ. މައިސާން. ޓީމްގެ އަރިމަތީ ޖައްސާ އެ ބޯޅަ ދެވަނަ ފަހަރަކަށް މައިސާންއަށް މިކުޅުނީ. މައިސާން މެދުތެރެއިން ކުރިއަށް ފޮނުވާލި ބޯޅަ ލީވާން ބޯޅަ ބްލޮކް ކުރި. ނިޒާމް. ޓީމްގެ ފަހަތުން ޝަމްވީލް. ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ޝާވިން ބޯޅަ ހޯދާ ރަފާހު ކައިރި ހުރި ކުޅުންތެރިޔާ ކައިރިން ބީޓުކޮށްލާ ކުރިއަށް މިއަންނަނީ. މެޗުގަ ވަރަށް އިތުބާރާއެކު ރަފާހު ކުޅެމުން އަންނަނީ. ދެ ކުޅުންތެރިއެއް ކައިރިން ބީޓުކޮށްލި. މިފަހަރު ނާއިލް ކައިރިން ބީޓުކޮށްލުމާއެކު އޭނަ ފައުލްކޮށްފަ މިވަނީ. ބިއްލޫރި ޓީމު ކުޅުން ފަށައިން ޓީމްގެ ފަހަތުން ނިޒާމް. ފާރިސް ބޯޅަ ކުރިއަށް ފޮނުވާލިއިރު ލިބޭ ހިސާބުގަ ޓީމްގެ ކުޅުންތެރިޔަކު ނެތް. ފަހަތުން ހައިޝަމް ބޯޅަ މި ހޯދީ. މާހިލް ކުރިއަށް ފޮނުވާ ބޯޅަ ލީވާން، ޓީމްގެ ކެޕްޓަން ނާއިލް، ތަންކޮޅެއް ފަހަތުން ނިޒާމް. ޝަމްވީލް. ބޯޅަ ހިފައި މެދުރޮނގާ ހިސާބުން ކުރިއަށް ޖެހިލާ އޭނަ ކައިރީގަ ރަފާން މިހުރީ. ޓީމްގެ ފުލްބެކް ނަބީލަށް ދޭން ކުޅުނު ބޯޅަ ތަންކޮޅެއް ދުރަށް ޖައްސާލުން އޭނަ ނުދީ ބޯޅަ ބޭރުވެފަ މިވަނީ. ޝާވިން. އަޔާން ކުރިއަށް ޖައްސާ އެ ބޯޅަ މިފަހަރު ޓީމްގެ ފަހަތުން ޝާވިން މިކުޅުނީ. ޝާވިން ބޯޅައަށް ކުރިއަށް މިއަންނަނީ. އަރިމަތިން ބޯޅަ ހިފައި މެދުރޮނގާ ހިސާބުން ކުރިއަށް ޖެހިލާ ރަފާނަށް، ރަފާން ކުރިއަށް ޖައްސާ އެ ބޯޅަ މައިސާން. މައިސާން އޭރިއާ ތެރެއަށް ވަންނަން މަސައްކަތް ކުރީ. ޝަމްވީލް ފަހަތަށް އައިސް ޓެކްލް ކޮށްފަ ކޯނަރަކަށް ބޯޅަ ބޭރުކޮށްލީ. ތޮޅިހެލޭ ޓީމްގެ ކޯނަރ މިފަހަރު ނަގައިދިން ބޯޅަ އޭރިއާ ތެރެއިން ނިޒާމް ބޮލުން ޖައްސާލި ނަމަވެސް ފަހަތަށް މިދިޔައީ. އަނެއްކާވެސް ކޯނަރަކަށް ބޯޅަ ބޭރުވެފަ މިވަނީ. ޝާވިން. އޭރިއާ ބޭރު މާދު ކައިރިން ކުރިއަށް ދާން މަސައްކަތް. މާދު މިފަހަރު އޭނަ އަތުން ބޯޅަ ހޯދާ. އަދިވެސް މާދު. އޭނަ ކައިރީގަ މާހިލް މިހާރު. ފަހަތުން ބޯޅަ ހޯޑުކޮށްލާ ޓީމްގެ ޝަމްވީލް، ޝަމްވީލް ކެސްމާދޫ. ޝަމްވީލް ދެ ކުޅުންތެރި ކައިރިން ބޯޅަ ހިފައިގެން ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ މި ފަހަރު އޭނަ ފައުލް ކޮށްފަ މިވަނީ. ނަބީލް ކުރިއަށް ޖައްސާލަން މަސައްކަތް ކުރި ބޯޅަ އޭނަ ކައިރި ދިޔަ މިންހާލް ބޯޅަ ބްލޮކް ކުރި އަރިމަތިން ބޯޅަ ބޭރުވެފަ އެއްލުން ބިއްލޫރި ޓީމްގެ. ތޯއިފް. ޝަމް ކައިރިން ކުރިއަށް ދާން މަސައްކަތް ކުރަނީ އޭރިއާ ތެރެއިން. ދިސް ތޯއިފް. އެނބުރިލާ މި ފަހަރު ފޮނުވާލި ބޯޅަ ގޯލް ހުރަސްވެގެން މިދިޔައީ. ތޯއިފަށް ރަނގަޅު ފުރުސަތެއް އަނެއްކާވެސް ލިބިގެން މިދިޔައީ. ނާއިލް. ޓީމްގެ އަރިމަތި މާދު، މާދު ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ދެ ކުޅުންތެރި ކައިރިން ކުރިއަށް ދާން މަސައްކަތް ކުރި އެތަނުން ފަހަތަށް އައިސް ބޯޅަ ބޭރުކޮށްލީ. ބިއްލޫރި ޓީމްގެ ކޯނަރ ނަގާދެނީ އެ ޓީމްގެ އަޙްމަދު ޝާން. ޝާން. އެ ޕޯސްޓް ނަގާދިން ބޯޅަ ޝާވިން ބޮލުން ޖައްސާލި ސާއިފް. ޝަމްވީލް. ތޯއިފް އޭރިއާ ތެރެއިން ކޮންޓްރޯލް ކޮށްލާ ފޮނުވާލި ބޯޅަ މިފަހަރު ކީޕަރ ބޯޅަ ދިފާއުކޮށްފާނެ. ބޯޅަގެ ބާރެއް ނެތް. އަނެއްކާވެސް ތޯއިފަށް ރަނގަޅު ފުރުސަތެއް. ކީޕަރ ބޯޅަ ކުރިއަށް އެއްލުމާއެކު ޓީމްގެ ކުޅުންތެރިއަކަށް އަނިޔާވެގެން އަދި ޝާވިން އަނިޔާވެގެން އޭރިއާ ތެރޭގަ އޮށޯވެގެން އޮތުމާއެކު ރެފްރީ ކުޅުން މެދު ކަނޑާލީ. ގްރާސް ޑްރޮޕް ބޯލަކުން ކުޅުން ފަށާގެން ތޮޅިހެލޭ ޓީމްގެ ކެޕްޓަން ހައިޝަމް. ޝާމް. އަރިމަތިން ބޯޅަޔާ ކުރެވެނީ އަދި ޝާމް. އޭރިއާ ތެރެއަށް ވަދެފަ މިފަހަރު ފޮނުވާލި ބޯޅަ ގޯލް ހުރަސްވެގެން މިދިޔައީ. ލިބޭ ހިސާބުގަ ޓީމްގެ ކުޅުންތެރިޔަކު ނެތް ތަންކޮޅެއް ފަހަތުގަ ޓީމްގެ ކުޅުންތެރިން ތިބީ ދެންމެ. ފަހަރު ޝާން ބޯޅައިން އެރިއިރު އޭނަ އޮފްސައިޑް މަގާމެއްގަ އޮތުމާއެކު ލައިންސްމަން ދިދަ ނަގާފަ މިވަނީ. ނަބީލް ބޯޅަ ހޯދާ ޓީމްގެ މާދު، މާދު ކައިރި މިންހާލް ކައިރި މެދުތެރެ ޖެހިލާ އަދިވެސް މާދު ބޯޅައަށް. ސެންޓަރ ސާކަލް ތެރެއިން އޭނަ ކައިރީގަ މައިސާން ކުރިއަށް ޖައްސާ އެ ބޯޅަ ތޯއިފް މިއަރަނީ ކީޕަރު ކުރިއަށް ނިކުތް ނަމަވެސް އެ ބޯޅަ ތޯއިފް އެރިއިރު އޮފްސައިޑް މަގާމެއްގަ ހުރި ކަމަށް ލައިންސްމަން ނިންމާފަ މިވަނީ. ފަހަތު މިފަހަރު ހައިޝަމް ކުރިއަށް ފޮނުވާ ބޯޅަ ރަފާން. އިވާން ބޯޅަ މި ހޯދީ. ޓީމްގެ ފަހަތުން ޝަމްވީލް. މާދު. ކޮންޓްރޯލް ކޮށްލުމާއެކު އޭނަ ފަހަތުން އައި ޝާވިން މިފަހަރު ފައުލް ކުރި. އަމިއްލަ ހާފްގެ ތެރެއިން ޖެހުމެއް ލިބިގެން މިދިޔައީ. ފަހަރު ކުޅުން ނާދު ކުޅެ މަސައްކަތް ކުރި ބޯޅަ ގެއްލިގެން މިދިޔައީ. މައިސާން ކައުންޓާ ކުރިއަށް މިއަރަނީ. މައިސާން އޭރިއާ ބޭރުން ފޮނުވާލި ހަމަލާ މިފަހަރު ގޯލާ އަމާޒު ނުވެ ހުރަސް ދަނޑިމަތިން ބޯޅަ ބޭރަށް މިދިޔައީ. އޭރިއާ ބޭރުން ތަންކޮޅެއް ދުރުން ޝޫޓް ކުރި ނުރައްކަލެއް ނެތް މިތަން. ހުރަސް ދަނޑިމަތިން ތަންކޮޅެއް މަތިން ބޯޅަ ބޭރަށް މިވަނީ. މެޗުގެ 30 މިނެޓުގެ ފުރަތަމަ ހާފްގެ 30 މިނެޓުގެ ކުޅުން ނިމިފަވަނީ 1-0ގެ ނަތީޖާއިން ކްލަބް ތޮޅިހެލޭ ކުރީގަ ރަފާހު ކާމިޔާބު ކޮށްދިން ލަނޑާއެކު. ރައްޔާން އަތުން މިފަހަރު މާދު ބޯޅަ ހޯދަން މަސައްކަތް ކުރި ނަމަވެސް، ތަންކޮޅެއް ދުރަށް ދިޔަ ބޯޅަ ޝާވިން ބޯޅައެއް ކުރިއަށް މިއަރަނީ. ދުރުގަ ހިސާބުން ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ރަފާން އަނެއްކާ ޝާވިން، ޝާވިން މެދުތެރެ ކުރިއަށް ދިއުމުގެ ތެރޭގަ މިފަހަރު އޭނާ ބޯޅަ ގެއްލިގެން މިދިޔައީ. މާހިލް ޓީމްގެ އަރިމައްޗަށް ފޮނުވާލި ބޯޅަ ޝާމް މިއަރަނީ. ހައިޝަމް އަތުން މިފަހަރު ތޯއިފް ބޯޅަ ހޯދާ ކުރިއަށް ޖައްސާލި ބޯޅަ ކަސް ޓީމްގެ ފަހަތަށް. ނަބީލް، މާދު. ޝަމްވީލް ބޯޅަޔާއެކު ޓީމްގެ އަރިމަތިން ފުލްބެކް ނަބީލް. ކައިރި ހުރި ޝާވިން ކައިރިން ބިޑު ކޮށްލާ ކުރިއަށް ދާން މަސައްކަތް ކުރަނީ ނަބީލް. ކުރިއަށް ފޮނުވާލި ބޯޅަ ސައުދުއްލޯ. ސައުދުއްލޯ ކުރިއަށް ދިއުމުގެ ތެރޭގަ މިފަހަރު އޭނާ ބޯޅަ ގެއްލިގެން މިދިޔައީ. ޝާވިން. ޝާވިން ބޯޅަ ހޯދުމާއެކު ސައުދުއްލޯ ދެންމެ ޓެކުލް ކޮށްފަ ބޯޅަ ބޭރުކޮށްލީ އެއްލުން ކްލަބް ތޮޅިހެލޭއަށް. އަދި ބިއްލޫރި ޓީމަށް ލިބިފައި ޖެހުން ކުރިއަށް ފޮނުވާލަން ބޯޅަ ކައިރީގަ ލީވާން މިހުރީ. އަދި ބަދަލެއް މިގެނައީ ކްލަބް ތޮޅިހެލޭން ޓީމްގެ ޖާޒީ ނަމްބަރު 4 ޝިޒާން ވަހީދު ކުޅެން މިނުކުތީ. ލީވާން އޭރިއާ ތެރެއަށް ނަގާދިން ބޯޅަ ރަނގަޅަށް ކުރިއަށް ފޮނުވާ ނުލެވި މިދިޔައީ. ހައިޝަމް. އަފާނަށް ދޭން ކުޅުނު ބޯޅަ މިފަހަރު އަފާން އެ ބޯޅަ މަސައްކަތް ކުރިއިރު އޮފްސައިޑް މަގާމެއްގަ ހުރި ކަމަށް ލައިންސްމަން ދިދަ ނަގާފަވަނީ. މާދު އޭރިއާ ތެރެއިން ބޯޅަ ފޮނުވާލި ނަމަވެސް ދެންމެ ބޯޅައިން އެރިއިރު މާދު ވެސް އޮފްސައިޑް މަގާމެއްގަ. މާދު ކުރިއަށް ޖައްސާލި ބޯޅަ ސާއިފަށް ލިބުމުގެ ކުރިން މިފަހަރު ރަފާހު ފަހަތަށް އައިސް ބޯޅަ ބޭރުކޮށްލި. މެޗުގަ އެންމެ ރަނގަޅަށް ކުޅެމުން އަންނަ އެއް ކުޅުންތެރިޔާ ރަފާހުއަކީ. އެސް މާދު. ޓީމްގެ ސާއިފް ލީވާނަށް މި ކޯނި. ތޯއިފް. އެތެރެ ނަގާދިން ބޯޅަ މިފަހަރު ކީޕަރ އަތުގަ ޖެހިފަ ވެއްޓުނު ބޯޅައެއް ނަމަވެސް ދެވަނަ ފަހަރަށް އެ ބައުންސް އެހެން ކުޅުންތެރިޔަކަށް ލިބުމުގެ ކުރިން ކީޕަރ ބޯޅަ ދިފާއު ކޮށްފަ މިވަނީ. އެތެރަށް ފޮނުވާލި ބޯޅަ ކީޕަރު ދިފާއު ކުރަން މަސައްކަތް ކުރި ދެވަނަ ފަހަރަށް އަތުން ގެއްލުނު ބޯޅަ ދިފާއު ކޮށްފަ ވަނީ. ރަޔާން. ބޯޅަ ހިފާ މި ހާފްގެ ތެރެއިން ކުރިއަށް ޖެހިލާ ޓީމްގެ ރަފްހާން. މިންހާލް. ޓީމްގެ ވިންގު ކުޅުންތެރިޔާ މައިސާން ފަހަތަށް މި ކޯނި. ރަފާހު. ކުރިއަށް ފޮނުވާލި ބޯޅަ މާހިލް މިއަރަނީ. ސާއިފް އޭނަ ހުރަސް އަޅާފަ ވަނީ. ޝަމްވީލް ފަހަތަށް އައިސް ބޯޅަ ހޯދި ނަމަވެސް އޭނަ އަތުން ބޯޅަ ބޭރުވި. ތޮޅިހެލޭ ޓީމްގެ ކުޅުންތެރިން ރަފާހު ބޯޅަޔާއެކު. އޭނަ ކައިރީގެ ތިން ކުޅުންތެރިޔަކު މައިސާން. ރަފާހު. ވިލު ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ހޯދާ ޓީމްގެ ފުލްބެކް ނަބީލް. މެދުތެރެއަށް މި ކޯނި ނާއިލް. ނިޒާމް. އަރިމައްޗަށް ފޮނުވާލި ބޯޅަ ލީވާން މިއަރަނީ. އޭނަ އަތުން މިފަހަރު ޝާމް ބޯޅަ ހޯދާ ފަހަތުން ޓީމްގެ ޝިޒާން. ސެންޓްރަލް ޑިފެންޑަރަކަށް ޝިޒާން ކުޅަމުން މިއަންނަނީ. ޝާވިންގެ ބަދަލުގަ ކުޅަން ނުކުތުމާއެކު މިހާރު ރަފާހު އަރިމަތިން ކުޅަމުން މިއަންނަނީ. ރަފާހު ޓީމްގެ އަރިމަތި ޖައްސާ ބޯޅަ ޝާމް ނަމަވެސް އޭނަ ނުލިބި ބޯޅަ ބޭރުވެފަ ވަނީ އެލުން އެފްސީ ބިއްލޫރި ޓީމް. ތޯއިފް ބޯޅަ ހޯދާ މިފަހަރު ހުރަސް ކޮށްދޭން ޖައްސާ ބޯޅަ ބްލޮކް ވެގެން މިދިޔައީ ޝިޒާން ބޯޅަޔާއެކު. ފަހަތުން ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ރަފްހާން ބޯޅައިން އެރިއިރު އޮފްސައިޑް މަގާމެއްގަ މިހުރީ. ޝަމްވީލް ފަހަތުން ބަލާލާ މިފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ މާދު އަރިމަތިން ކުރިއަށް މިއަންނަނީ. އަރިމަތިން ކޮންޓްރޯލް ކޮށްލާ ރަފާހު ކައިރި. ދެ ކުޅުންތެރިން އޭނަ ކައިރީގަ. ސާއިފް އެތެރެ ނަގާދޭން މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު ޝިޒާން ގައިގަ ޖެހިފަ ކޯނަރަކަށް ބޯޅަ ބޭރުވެގެން ގޮސްފަވަނީ. ފުރަތަމަ ހާފްގެ 40 ވަނަ މިނެޓްގެ ކުޅުން ކުރިއަށް މިދަނީ އަދިވެސް 1-0ގެ ނަތީޖާއިން ކްލަބް ތޮޅިހެލޭ ކުރީގަ. އެތެރެ ނަގާދިން ބޯޅަ ޝަމް ބޮލުން ކުރިއަށް. ނަބީލް ފޮނުވާލި ބޯޅަ މާ ދުރުން މިފަހަރު ބޯޅަ ބޭރަށް މިދިޔައީ. މާދު. ރައްޔާން ކައިރިން ބޯޅަ ހިފައިގެން މެދުތެރެއަށް ޖެހިލާ އަދިވެސް މާދު ބޯޅަޔާއެކު. ކުރިއަށް ހިއްލާލި ބޯޅަ މިފަހަރު ޓީމްގެ ކުޅުންތެރިޔަކަށް ނުލިބި މިދިޔައީ. ރަފާހު ބޯޅަ ހޯދާ މެދުތެރެއަށް ޖެހިލާ ސަދުލޯ ކައިރިން މިހާރު އަރިމައްޗަށް ކުރިއަށް ފޮނުވާލި ބޯޅަ މައިސާން ބޯޅައަށް އެރި ނަމަވެސް އޭނަ ނުލިބި ބޯޅަ ބޭރުވެފަ މިވަނީ. ކްލަބް ތޮޅިހެލޭގެ ފަހަތަށް ކުޅުމުން ރައްޔާނަށް ކޮންމެވެސް ވަރެއްގެ އަނިޔާއެއް ވެގެން ދަނޑުމަތީގަ ފަރުވާ ދެމުން މި އަންނަނީ. މީގެ ކުރިން ކޮންމެވެސް ވަރެއްގެ އަނިޔާއަކާ ގުޅިގެން ޝާވިން ބަދަލު ކުރި އެ މަގާމަށް ކުޅެމުން އައި ރަފާހުއަށް ވެސް ކޮންމެވެސް ވަރެއްގެ އަނިޔާއެއް ވެފަ އޭނަ ބަދަލު ކުރަން މި އުޅެނީ. ފުރަތަމަ ހާފުގަ ދެ ބަދަލެއް ގެންނަން ޖެހިފަ މިވަނީ މިހާރު ކްލަބް ތޮޅިހެލޭ. ޖާޒީ ނަމްބަރު 13 އަޙްމަދު ރަފާހުގެ ބަދަލުގަ ޖާޒީ ނަމްބަރު 55 ހިޒްމާން އަޙްމަދު ސިނާން ކުޅެން މި ނުކުތީ. ލީވާން އަތުން މިފަހަރު ބޯޅަ ގެއްލިގެން މިދިޔައީ. މައިސާން ބޯޅައަކަށް އެރޭ ތެރެއިން ރަފްހާނަށް ލިބުމުގެ ކުރިން އަނެއްކާވެސް ދެވަނަ ފަހަރަށް މައިސާނަށް ލިބިގެން މިދިޔައީ. ކީޕަރު ކައިރިން ބީޓުކޮށްލާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއިން އަމާޒުކޮށްލައިގެން 43 ވަނަ މިނިޓްގަ ކްލަބް ތޮޅިހެލޭން ލީޑު ފުޅާކޮށްފަ މިވަނީ. ފަހަރު ބިއްލޫރި ޓީމްގެ ފަހަތުން ހެދި ގޯހެއްގެ ފައިދާ ނަގާ. ކްލަބް ތޮޅިހެލޭން ލީޑު ފުޅާކުރީ މި. ނާއިލް ޖައްސާލި ބޯޅަ ދެވަނަ ފަހަރަށް ވެސް މައިސާނަށް ލިބުނީ. ކީޕަރު ކައިރިން ބީޓް ކޮށްފަ ބޯޅަ ގޯލްގެ ތެރެއިން އަމާޒުކޮށްލި. ތޮއިފް. ސައުދު. ޓީމްގެ މާދު. ކުރިއަށް ފޮނުވާލި ބޯޅަ ބްލޮކްވެގެން މިދިޔައީ. ރަފާހު. ކުރިއަށް ފޮނުވާލި ބޯޅަ ޝާމް އެރަނީ. ހަސަން ޝާމްއަށް ލިބުމުގެ ކުރިން ޝަމްވީލް ޓެކްލް ކޮށްފައި ބޯޅަ ބޭރުކޮށްލީ. ޝާމް ހުރަސްކޮށްދޭ މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު މާދު ބޯޅަ ހޯދާ ރަފާހު ކައިރިން ބޯޅަ ހޯޑުކޮށްލާ ދެ ކުޅުންތެރިޔަކަށް ނަބީލަށް، ނަބީލަށް ލިބުމުގެ ކުރިން މިފަހަރު ޝާމް ބޯޅަ ބޭރުކޮށްލި. ދެންމެ ނަބީލް އެއްލި ބޯޅަ ނުބައިވި އެއާއެކު އެއްލުން ތޮޅިހެލޭ. މާދު. ތިރިތިރިން ކުރިއަށް ފޮނުވާލި ބޯޅަ އަނެއްކާވެސް އިސްމާން ބޯޅަ ކްލިއާ ކޮށްލި. ލީވާން. އިސާން ވެއްޓިގަނެފަ ކުރިއަށް ޖައްސާލި ބޯޅަ ބިއްލޫރި ޓީމްގެ ކުޅުންތެރިން ދެވަނަ ފަހަރަށް ބޯޅަ ހޯދާ ޓީމްގެ ފަހަތުން ޝަމްވީލް. ކުރިއަށް ފޮނުވާލި ބޯޅަ މާދު. އަދި އަތުން މިފަހަރު ޝިޒާން ބޯޅަ ހޯދި. މިންހާލް. ދޮނުގަ ހިސާބުން ބޯޅަ އެއްފައިން ކުރިއަށް ޖެހި އަދިވެސް މިންހާލް ތަންކޮޅެއް ފަހަތަށް. އިޒްމާން. ތޮޅިހެލޭ ޓީމްގެ ފަރާތުން ރަފާހު ބޯޅަ ހޯދާ. ޓީމްގެ ޝިޒާން. އަރިމައްޗަށް ފޮނުވާ ބޯޅަ ޓީމްގެ ކެޕްޓަން ހައިޝަމް ބޯޅައާއެކު މައިސާން. އަނެއް ކައިރި ލީވާން މަސައްކަތް ކުރަނީ. ލީވާން ބޯޅަ ހޯދީ. ލީވާން ކުރިއަށް ޖައްސާލި ބޯޅަ މި ފަސް ގެއްލިގެން މިދިޔަ ޝިޒާން. ފަހަތުން ބަލާލާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ޝާމަށް ލިބުމުގެ ކުރިން ޝަމްވީލް ބޮލުން. މިންހާލް. ރަފްހާން ކުރިއަށް ޖައްސާލި ބޯޅަ މިފަހަރު ލިބޭ ހިސާބުގަ ޓީމްގެ ކުޅުންތެރިޔަކު ނެތް. ވިލުރު ޓީމްގެ ފަހަތުން އެ ޓީމްގެ ޑިފެންޑަރ ޝަމްވީލް ބޯޅަ ދިފާއުކުރި. ގައިސް ކައުންޓަރ އެޓޭކް ކުރިއަށް އަރަން މަސައްކަތް ކުރަނީ ތޮޅިހެލޭ ޓީމުގެ ކުޅުންތެރި މައިސާން. އަރިމައްޗަށް ޖައްސާލި ބޯޅަ ރަފާހު. ފަހަރުން މިފަހަރު އޭރިއާ ތެރެ ފޮނުވާލި ޓީމްގެ ކުޅުންތެރިޔަކަށް ނުލިބި މިދިޔައީ. މިއާއެކު ފުރަތަމަ ހާފްގެ ކުޅުން ނިމިގެން މިދިޔައީ. ފުރަތަމަ ހާފްގެ ކުޅުން ނިމިގެން މިދިޔައީ 2-0ގެ ނަތީޖާއިން ކްލަބް ތޮޅިހެލޭ ކުރީގަ އޮވެގެން. ޓީމްގެ ފުރަތަމަ ލަނޑު ރަފާހު ކާމިޔާބު ކޮށްދިނީ. އަދި ދެވަނަ ލަނޑު ފުރަތަމަ ހާފް ނިމެން 3 މިނެޓަށް ވެފައި ވަނިކޮށް މައިސާން ކާމިޔާބު ކޮށްދީފަނީ. އަދި މެޗުގެ ދެވަނަ ހާފާ ސަނު ތިބޭފުޅުންނާ ކުޑައިރުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލަން. ތަކެއް ފެނިގެން ދާނެޔޭ. ފޮނި އުއްމީދުން ރަންވަނަ ހޯދަން ފަހު މިނެޓާ ހަމަޔަށް ކަށިން ހިތްވަރުލާނެޔޭ. ޗާލެ ޗާލޭ ވާނެ ހިތް މިއެދޭ ފަޚުރު ޖީލެއް ފެނިދާ ތުޅާދޫ ފުޓުބޯޅަ ދަނޑުން ދޭށެ ދޭށޭ. ދޭށެ ދޭށޭ ފޯރި ފޯރި ވެދާނެ އާޝޯހު. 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 ދޭށެ ދޭށޭ. ކުޅިވަރު ފެށި މި ދަނޑު ތެރޭ. މިތާ ފޯރި ނަގާ. ކުޅިވަރު މި ފުޓުބޯޅަ އުފާ ލިބޭ މި ރޫހުގަ. ކުޅިވަރު ސަޅި ތުޅާ ޔަގީން އަތްޖަހާ މި ޖޯޝުގަ. ކުޅިވަރު ފެނި މުބާރާތު ސާބަސް ދޭ ނުތިބެ ހިނގާ. ޗާލެ ޗާލޭ ވާނެ ހިތް މިއެދޭ ފަޚުރު ޖީލެއް ފެނިދާ ތުޅާދޫ ފުޓުބޯޅަ ދަނޑުން ދޭށެ ދޭށޭ. ދޭށެ ދޭށޭ ފޯރި ފޯރި ވެދާނެ އާޝޯހު. ދޭށެ ދޭށޭ ފޯރި ފޯރި ވެދާނެ އާޝޯހު. ދޭށެ ދޭށޭ. ފެނި މޮޅު ހުނަރު ކުޅުންތެރިން ހުވާ ގައިމޭ. ފެނި އުއްމީދު މުބާރާތު ތުޅާ ގައިމޭ. މަގްސަދު ހާސިލް ވާނެ ގައިމޭ. ކައުންސިލް މީ ތުޅާދޫ އަމާޒޭ ގައިމޭ. ޗާލެ ޗާލޭ ވާނެ ހިތް މިއެދޭ ފަޚުރު ޖީލެއް ފެނިދާ ތުޅާދޫ ފުޓުބޯޅަ ދަނޑުން ދޭށެ ދޭށޭ. ދޭށެ ދޭށޭ ފޯރި ފޯރި ވެދާނެ އާޝޯހު. ދޭށެ ދޭށޭ ފޯރި ފޯރި ވެދާނެ އާޝޯހު. ދޭށެ ދޭށޭ. އެކުވެރިކަން ދައްކަދެމުން ބަދަހި ގުޅުން ޓީމުތަކުން އެކުވެ އެކީ ވާދަކިޔާ މިއަދު މިދަނޑުގަ. ލާމަސީލު ނަމޫނާ ފެނިގެންދާނެޔޭ. މޮޅު ފެންވަރު ހުނަރުތަކެއް ފެނިގެންދާނެޔޭ. ފޮނި އުއްމީދުން ރަންވަނަ ހޯދަން ފަހު މިނެޓާ ހަމަޔަށް ކަށިން ހިތްވަރުލާނެޔޭ. ޗާލެ ޗާލޭ ވާނެ ހިތް މިއެދޭ ފަޚުރު ޖީލެއް ފެނިދާ ތުޅާދޫ ފުޓުބޯޅަ ދަނޑުން ދޭށެ ދޭށޭ. ދޭށެ ދޭށޭ ފޯރި ފޯރި ވެދާނެ އާޝޯހު. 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 ދޭށެ ދޭށޭ. ފުޓުބޯޅައިން. ކުޅިވަރު މުބާރާތް ވިދާނެހެން. މިތާ ކުޅިވަރު ފޯރީގަ 20 25 އައު މަގުތަކެއް ކޮށާދޭނީ އުޖާލާ. އުޖާލާ. ކުޅިވަރު ތުޅާ ނަމުން ފުޓުބޯޅައިން. ކުޅިވަރު މުބާރާތް ވިދާނެހެން، ވިދާނެހެން. އެކުވެރިކަމާއެކު ބަދަހި ޖީލެއް، ދުޅަހެޔޮކަމާއެކު ކުރިމަގު މި އަލިވެދާނެހެން. ރޫހާ އެކީ ދިރުވާލާ ކައުންސިލް މީ އަމާޒެއް. ކުޅިވަރު މުބާރާތް ވިދާނެހެން. މިތާ ކުޅިވަރު ފޯރީގަ 20 25 އައު މަގުތަކެއް ކޮށާދޭނީ އުޖާލާ. އެއްވެލާ އެންމެން ދީ ސަޕޯޓް، އޮޅުވާލާ އިދިކޮޅު މި ގޯލާ. ކުރިއަށް ޕާސްދީ ނައްޓުވާ. ކަށިގަނޑުގެ އަޑަށް ކިޔަމަންވަމުން، ރެފުރީގެ ނިންމުމަށް ބޯލަނބާ. 12 ވި ނަންބަރު ކައްކުވާ ހަދާ މޮޅު ހުނަރު ދައްކާ. ޖަހާނީ މާ މޮޅު ގޯލް. ކުޅިވަރު ތުޅާ ނަމުން ފުޓުބޯޅަ. މެޗުގެ ދެވަނަ ހާފު ފެށުމަށްޓަކާ ދެ ޓީމު ނިކުންނައިރު، އެފްސީ ބިއްލޫރިން މިވަނީ ދެ ބަދަލެއް ގެނެސްފަ. އެއީ ޖާޒީ ނަމްބަރު 88ގެ ބަދަލުގަ ޖާޒީ ނަމްބަރު 33 ނަސްރުﷲ ހުސެން، އަދި ޖާޒީ ނަމްބަރު 23 ސާއިފް ދާވޫދުގެ ބަދަލުގަ ޖާޒީ ނަމްބަރު 12 ހުސެން ސިރާޖް. އަދި ތުޅާ ފުޓްބޯޅަ މުބާރާތް 2025ގެ ސެމީފައިނަލް ފުރަތަމަ މެޗުގަ ކްލަބް ތޮޅިހެލި އަދި އެފްސީ ބިއްލޫރި ބައްދަލުކުރާ މެޗުގެ ދެވަނަ ހާފަށް ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. ދެވަނަ ހާފްގެ ކުޅުން ފެށިގެން މިދިޔައީ ފުރަތަމަ ހާފް ނިމިގެން ދިޔައީ 2-0ގެ ނަތީޖާއަކު ކްލަބް ތޮޅިހެލި ކުރީގަ އޮވެގެން ޓީމްގެ ފުރަތަމަ ލަނޑު ރަފާހު ކާމިޔާބުކޮށްދިނީ. އަދި ފުރަތަމަ ހާފް ނިމެން ގާތްވެފަ ވަނިކޮށް މައިސާން ޓީމްގެ ދެވަނަ ލަނޑު ޖަހާދީފަނީ. ފުރަތަމަ ހާފްގަ ދެ ބަދަލެއް ތޮޅިހެލިގެ ފަރާތުން ފެނިގެން ދިޔަ އަނިޔާގެ ސަބަބާ ގުޅިގެން. ދެވަނަ ހާފް މި ފެށީ އެފްސީ ބިއްލޫރިން ދެ ބަދަލަކާއެކު. ޝަމްވީލް، ޓީމްގެ ފަހަތުން ނިޒާމް. ޝަމްވީލް ކުރިއަށް ޖައްސާ ބޯޅަ ނަބީލް މިއަރަނީ. ނަބީލް އަދި ނަބީލްގެ ރަނގަޅު ޓެކުލަކާއެކު ބޯޅަ ހޯދާފަނީ އޭރިއާ ތެރެ. ނަބީލް ހުރަސްކޮށްދިން ބޯޅަ ނާއިލް ފޮނުވާލި ނަމަވެސް ގޯލަށް އަމާޒުނުވެ ބޯޅަ ބޭރަށް މިދިޔައީ. ނަބީލް އެންމެ ރަނގަޅަށް ހުރަސްކޮށް ނުދެވިދިޔަ ބޯޅަ ތަންކޮޅެއް މަޑުން އައި ބޯޅައެއް އޭރިއާ ތެރެ ޓީމްގެ ކެޕްޓަން ނާއިލް ބޯޅަ ކުރިއަށް ފޮނުވާލި. ރަފާއު އަތުން މިފަހަރު ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ސައުދުﷲ ފައުލްކޮށްފަ މިވަނީ. މިތަނުގަ ކައިރިން ޖެހުމެއް ލިބިގެން މިދިޔައީ ކްލަބް ތޮޅިހެލޭއަށް. ޝިޒާން ކުރިއަށް ފޮނުވާލި ބޯޅަ، ހާން ބޯޅަ ކޮންޓްރޯލް ކޮށްލަން މަސައްކަތް ކުރި. ހައިޝަމް. ކައިރިދިޔަ ނަބީލް މިފަހަރު ވެސް ވެއްޓިގަނެފައި ބޯޅަ ބޭރުކޮށްލީ އެއްލުން ކްލަބް ތޮޅިހެލޭގެ. ޝަމްވީލް. ކަސް ބޯޅަ ހޯދާ ރަފާހު. އޭރިއާ ބޭރުން ފޮނުވާލި ބޯޅަ ފާ ޕޯސްޓުގަ ހުރި މިފަހަރު މައިސާން. ނަމަވެސް އޭނަ ބޯޅަ ހޯދިއިރު އޮފްސައިޑް މަގާމެއްގަ ހުރުމާއެކު ލައިންސްމަން ދިދަ ނަގާފަ މިވަނީ. ލީވާން ކުރިއަށް ފޮނުވާލި ބޯޅަ މާދެ ބޯޅަ މަސައްކަތް ކުރި ނަމަވެސް އޭގެ ކުރިން ކީޕަ ބޯޅަ ދިފާއު ކުރި. މާހިލް ކުރިއަށް ފޮނުވާލި ބޯޅަ ލީވާން އެ ބޯޅަ މި ހޯދި. ފުރަތަމަ ކްލިއާ ކޮށްލަން މަސައްކަތް ކުރި ބޯޅަ އޭނަ ފައިދަށުން ދިޔަ ނަމަވެސް ފަހަތަށް އައިސް ބޯޅަ ހޯދާ ނިޒާމް. އަތުން މައިސާން ބޯޅަ ހޯދާ ކުރިއަށް މިއަރަނީ. މައިސާން. ރަފްހާން. މެދުތެރެއިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ލީވާން ކައިރިން ފޮނުވާލި ހަމަލާ މިފަހަރު ލީވާން ބޯޅަ ދިފާއު ކުރި. އެއްލުމަކަށް ބޯޅަ ބޭރުވެފަ މިވަނީ. ކަސް މައިސާން ލީވާން ކައިރިން އަރިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ. އޭނަ ކައިރިން ބީޓް ކޮށްލާ ކުރިއަށް ދެވޭތޯ މަސައްކަތް ކުރި ދަނޑު ތެރޭގަ ލީވާން ބޯޅަ ބޭރުކޮށްލީ ކޯނަރެއް ކްލަބް ތޮޅިހެލޭއަށް. ކޯނަރ ނަގައިދެމުން މިދަނީ މާހިލް. މާހިލް އޭރިއާ ތެރެއަށް ނަގައިދިން ބޯޅަ ރަފްހާން ބޮލުން ކުރިއަށް ފޮނުވާލި. ޝަމްވީލް އަދި ސިރާޖް ކުރިއަށް ޖައްސާލި ބޯޅަ. ސިރާޖް ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ އޭނަ ފައުލް ކޮށްފަ މިވަނީ. އަމިއްލަ ހާފުގެ ތެރެއިން ޖެހުމެއް ލިބިގެން މިދިޔައީ. ނަސްރުއްލާ. ޓީމްގެ މެދުތެރެއިން ކެޕްޓަން ނާއިލް ސެންޓަރ ސާކަލް ތެރެއިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ޓީމްގެ އަރިމައްޗަށް މިކުޅުނީ ތޯއިފް، ތޯއިފް. އައިސް ރަފާހު ބޯޅަ ހޯދާ ޓީމްގެ މައިސާން. ތެރެއިން ޓީމްގެ ރަފާހު، ރަފާހު އޭރިއާ ބޭރުން ކޮންޓްރޯލް ކޮށްލާ ފޮނުވާލި ހަމަލާ ސީދާ ކީޕަރަށް ދިމާލަށް މިފަހަރު ފޮނުވާލެވުނީ. ކީޕަރ ބޯޅަ ދިފާއު ކުރި. އޭރިއާ ބޭރުން ސީދާ ކީޕަރާ ދިމާލަށް ޝޫޓް ކުރެވުނީ ދެންމެ. ޝިޒާން ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ދެންމެ އޭނަ އަތުގަ ޖެހުނީ. ހާފްގެ މެދަކާ ހިސާބުން ޖެހުމެއް ލިބިގެން މިދިޔައީ ބިއްލޫރި ޓީމަށް. ބިއްލޫރި ޓީމްގެ ޖެހުން ކުރިއަށް ފޮނުވާނީ ތޯއިފް. ތޯއިފް އެތެރެ ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ އިސްމާން ގައިގަ ޖެހިފަ ބްލޮކް ވެގެން މިދިޔައީ. އިސްމާން ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ނަބީލް ކްލިއާ ކޮށްލަން މަސައްކަތް ކުރި ޓީމްގެ ފަހަތުން. ނިޒާމް. ސިރާޖް ބޯޅަ ހިފައި މެދުތެރެ ޖަހާ ކުރިއަށް ޖައްސާ ބޯޅަ ތޯއިފް. އަރިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލުމާއެކު އިސްމާންގެ ވަރަށް ރަނގަޅު ޓެކުލެއް މިފަހަރު. މިންހާލް. ދުރުގަ ހިސާބުން ކުރިއަށް ފޮނުވާލި ބޯޅަ ޝާމް މި އަރަނީ. ކައިރިގަ ނަބީލް އެބަ މަސައްކަތް ކުރޭ. ޝާމް ބޯޅަ ހޯދާ އޭރިއާ ތެރެއިން ރަފްހާން ފޮނުވާލި ބޯޅަ މިފަހަރު ދަނޑިއަށް އަމާޒުވެގެން މިދިޔައީ. ގޯލްގެ ހުރަސް ދަނޑިއަށް ބޯޅަ އަމާޒުވީ. ރަފްހާންގެ ވަރަށް ރަނގަޅު ހަމަލާއެއް ދެންމެ. އެފަހަރު އިސްމާން އެއްލި ބޯޅަ ނުބައިވެގެން މިދިޔައީ. އެހެންކަމުން އެފްސީ ބިއްލޫރި ޓީމަށް ދެން އެދުން ލިބިގެން ދާނެ. ސިރާޖް. ހައިޝަމް ކައިރިން އަރިމަތިން ކުރިއަށް ދާން މަސައްކަތް ކުރި. ހައިޝަމް ބޯޅަ ރިކަވާ ކުރި. ހައިޝަމް ބޯޅަ ފޮނުވާލިއިރު އޭނަ ކައިރިން ދެންމެ ޓެކުލް ކުރި ނަބީލް ފައުލް ކޮށްފަ މިވަނީ. އަމިއްލަ ހާފުގެ ތެރެއިން ޖެހުމެއް ލިބިގެން މިދިޔައީ ކްލަބް ތޮޅިހެލޭއަށް. މާހިލް. ރަފާހް މެދުރޮނގަ ކައިރި ތަންކޮޅެއް ފަހަތުން ޝިޒާން ސެންޓަ ސާކަލް ތެރެ. އިޒްމާން. ބޯޅަ ހިފައިގެން އަރިމަތިން ކުރިއަށް ޖެހިލާ ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު މާ ދުރަށް ފޮނުވާލެވުނީ. ޓީމްގެ ކުޅުންތެރިޔަކަށް ނުދީ މިދިޔައީ. އަނެއްކާވެސް ރަފާހް. ތެރެއިން ސެންޓަ ސާކަލް ތެރެއިން ޓީމްގެ އަރިމައްޗަށް މި ކޯނި. ފަހަރު ނަބީލް އަތުން ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ޝާމް ފައުލް ކުރީ. މެދުރޮނގަ ކައިރިން ޖެހުމެއް ލިބިގެން މިދިޔައީ އެފްސީ ބިއްލޫރި ޓީމަށް. ޓީމު ކުޅުން ފަށައިގެން ސިރާޖް. އަރިމަތިން ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ ތިރިތިރިން އޭރިއާ ތެރެ ހުރަސްކޮށްދިން ބޯޅަ ޝިޒާން ބޯޅަ ކްލިއާ ކޮށްލީ. ދެން ފަހަރު ހައިޝަމް ބޯޅަ ރިކަވާ ކޮށްފަ ކުރިއަށް މިއަރަނީ. ޝަމްވީލް. ސިރާޖް، ސިރާޖް އަރިމަތިން. ރައްޔާން ކައިރިން ކުރިއަށް ދާން މަސައްކަތް ކުރި ދަނޑިވަޅުގަ ދެންމެ ސިރާޖް އަތުން ބޯޅަ ބޭރުވެފަ މިވަނީ. މައިސާން. ލިވާން ކައިރިން، ލިވާން ބޯޅަ ހޯދުމާއެކު މިފަހަރު މައިސާން ފައުލް ކޮށްފަ މިވަނީ. ބިދުރު ޓީމްގެ ޖެހުން ލިވާން ކުރިއަށް ފޮނުވާލި. އަފާ ބޮލުން ޖައްސާ ބޯޅަ ޓީމްގެ މައިސާން. ލިވާން ކައިރިން ބީޓް ކޮށްލާ ކުރިއަށް ޖެހިލާ ޓީމްގެ އެންމެތެން ރަފާހުއަށް، ރަފާހު އަރިމައްޗަށް ފޮނުވާލި ބޯޅަ ރީތި ބޯޅަ މިފަހަރު މިންހާލަށް، މިންހާލް މުޅިން ހުސްކޮށް ކުރިއަށް މިއަންނަނީ ޝަމްވީލްގެ ވަރަށް ރަނގަޅަށް ރީޑް ކޮށްފަ ފަހަތަށް އައިސް ބޯޅަ ދިފާއު ކުރި ދެންމެ. ޝަމްވީލް ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ މިންހާލް ފައުލް ކުރި. ފާރިސް އުސްމާން ކައިރިން ފަހަތުން ފައުލް ކޮށްފަވަނީ އެކަން ރީދު ކާޑެއް މި ދެއްކި. ސިރާޖް ބޯޅަ ހޯދުމާއެކު ފައުލް ކުރި. މެޗުގަ ފެނިގެންދިޔަ ފުރަތަމަ ކާޑު ބަދަލަކަށް ކުޅެ ނުކުތް އިސްމާނަށް މި ދެއްކި. މިފަހަރު ލީވާން ކުރިއަށް ފޮނުވާލި ބޯޅަ މާހިލް. ސައުދުއްލާ ފަހަތުން ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ މާހިލް ފައުލް ކޮށްފަ ވަނީ. ތޮއިފް. އަރިމަތިން ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ އޭރިއާ ތެރެއަށް ނަގާދިން ބޯޅަ ޝިޒާން ބްލޮކް ކުރީ މިފަހަރު ވެސް އެއްލުމަކަށް ބޯޅަ ބޭރަށް މިދިޔައީ. އާއިލް އޭރިއާ ތެރެއަށް މިފަހަރުވެސް ނަގާދިން ބޯޅަ. ޝިޒާން ބޯޅަ ހޯދާ ބޯޅަ ކްލިއާ ކޮށްލި. ރަފްހާން. މައިސާން މެދުތެރެއިން ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ ޓީމްގެ ޝާމްއަށް މި ކުޅުނީ. ޝާމް. އޭރިއާ ތެރެއިން އަރިމަތިން ޝަމްވީލް އޭނަ ކައިރީގަ. މައިސާން، މައިސާން، ކަސް ރަފްހާން. އޭރިއާ ތެރެއަށް މިފަހަރު ފޮނުވާލި ބޯޅަ އޭނަ ކައިރީގަ ހުރި ނިޒާމް ބޯޅަ ބްލޮކް ކުރީ ކޯނަރަކަށް ބޯޅަ ބޭރުވެފަ ވަނީ. މާހިލް މިފަހަރު ނަގާދިން ކޯނަރ. ޝަމްވީލް ބޮލުން ޖައްސާ އެކަސް ތަންކޮޅެއް ފަހަތުން އިޒްމާން. މާހިލް ފަހަރު އޭރިއާ ތެރެއަށް ނަގާދޭން މަސައްކަތް ކުރި ބޯޅަ ނިޔަ ޕޯސްޓަށް މިދިޔައީ ކީޕަރ ބޯޅަ ދިފާއު ކުރި. ތޮއިފް. ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ މިފަހަރު އޭނަ ގެއްލިގެން ދިޔަ ބޯޅަ. ރައްޔާން ބޯޅަ ހޯދާ ޓީމްގެ ޝާމް. ނަބީލް ކާރިން އަރިމަތިން ކުރިއަށް ޖެހިލާ އަދި ޝާމް، ޝަމްވީލް ކާރިން ވެސް ބީޓް ކޮށްލަން ޖައްސާލި. ނަމަވެސް ތަންކޮޅެއް ބާރަށް ޖައްސާލެވުނީ އޭނާ އަތުން ބޯޅަ ބޭރުވެފަ މިވަނީ. ނަސްރު އަތުން ގެއްލިގެން ދިޔަ ބޯޅަ އަނެއްކާވެސް ތޮޅިހެލޭ ޓީމުގެ ކުޅުންތެރިން ރަފްހާން ޖައްސާލި ބޯޅަ މިފަހަރު އަނެއްކާވެސް ބިއްލޫރީގެ ކުޅުންތެރިންނަށް ލިބިގެން މިދީ. ބިއްލޫރި ޓީމްގެ އެއްލުން. ތޯއިފް. މާދު. އަރިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ނަބީލަށް، ނަބީލް ނަގައިދިން ބޯޅަ މިފަހަރު ތަންކޮޅެއް ފަހަތު މައިސާނަށް ލިބިގެން މިދީ. ރަފްހާން، ޝަމްވީލް އޭނަ ކައިރީގަ ޝަމްވީލް ބޯޅަ ހޯދި. ލީވާން. ފާރިސް އިޒްމާންގެ ރަނގަޅު ޓެކުލް، ރަނގަޅު ދެ ޓެކުލް މި ހާފްގަ އިޒްމާންގެ ފަރާތުން ފެނިގެން ހިނގައްޖެ. ފާރިސް މެދަށް ކުޅެން މަސައްކަތް ކުރި ބޯޅަ ގެއްލިގެން މިދިޔަ. ކައުންޓަ އެޓޭކްގަ ކުރިއަށް މިއަރަނީ ޝާމް. އޭރު އެތެރެއަށް ވަދެފަ ނިޒާމް ކައިރި މިފަހަރު ފޮނުވާލި ހަމަލާ ނިއަރ ޕޯސްޓަށް ފޮނުވާލި ބޯޅަ ކީޕަ ދިފާއު ކުރި. ބޯޅަ ފޮނުވާލަން އުޅުމުގެ ތެރޭގަ ޝާމަށް ކޮންމެސް ވަރެއްގެ އަނިޔާއެއް ވެގެން އޭރިއާ ތެރޭގަ އޮށޯވެލައިގެން މިއޮތީ މިހާރު. ރަނގަޅު ފުރުސަތެއް ލީޑު އިތުރަށް ފުޅާ ކުރަން ދެންމެ ކްލަބް ތޮޅިހެލޭ ލިބިގެން ދިޔަ. ޝާމަށް ފަރުވާ ދިނުމަށް ފަހު ކުޅުން ފެށި ޑްރޮޕް ބޯލްތަކުން ކުޅުން ފެށި ހައިޝަމް. ޝިޒާން. މިންހާލް މެދުތެރެއިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ހަމައެކު ލީވާން އޭނަ ކައިރިން ބޯޅަ ދިފާއު ކުރި ނަސްރުލޯ. ޓީމްގެ ފުލްބެކް ނަބީލް. ކުރިއަށް ޖައްސާލި ބޯޅަ ސިރާޖް. ކައިރި ދިޔަ ރަޔާން ބޯޅަ ބްލޮކް ކުރި. ނާއިލް. އޭރިއާ ބޭރުން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ޓީމްގެ ސައުދުއްލާ ކުޅެން މަސައްކަތް ކުރި. ކުރިން ރަޔާން މިފަހަރުވެސް ބޯޅަ ކްލިއާ ކޮށްލި. މައިސާން. ޓީމްގެ ކެޕްޓަން ހައިޝަމް. ކުރިއަށް ޖައްސާލި ބޯޅަ މިފަހަރުވެސް ރަފްހާން އަލީމް ކުރިން ޝަމްވީލް އެ ބޯޅަ ބޭރުކޮށްލާފަ ވަނީ އެއްލުން ކްލަބް ތޮޅިހެލޭ. ހައިޝަމް އޭރިއާ ތެރެއަށް ނަގައިދިން ބޯޅަ ލީވާން ބޮލުން ކުރިއަށް ޖައްސާލި މިންހާލް އޭރިއާ ބޭރުން ކޮންޓްރޯލް ކޮށްލާ ފޮނުވާލި ހަމަލާ މިފަހަރު ހުރަސް ދަނޑިމަތިން ބޯޅަ ބޭރަށް މިދިޔައީ. ހުސެން ސިރާޖް. ޝިޒާން ކައިރިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ މެދުތެރެއިން ޓީމްގެ އަރިމައްޗަށް މި ކޯނީ ނަސްރުލޯ މިއަރަނީ. އޭނަ ލިބުމުގެ ކުރިން ތޮޅިހެލޭ ޓީމްގެ ކެޕްޓަން އެ ޓީމްގެ ފުލްބެކް ހައިޝަމް ބޯޅަ ބޭރުކޮށްލާފަނެ އެއްލުމަކަށް. ސިރާޖް ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ދެން އޭނަ ކައިރިން ރަޔާން ފައުލްކޮށްފަ މިވަނީ. އަރިމަތިން ޖެހުމެއް ލިބިގެން މިދިޔަ އެފްސީ ބިއްލޫރިއަށް. ޖެހުން ކުރިއަށް ފޮނުވާނީ ތޯއިފް. ނަބީލް، ނަބީލް އޭރިއާ ބޭރުން ފޮނުވާލި ހަމަލާ ގޯލް ކުރިމަތީގަ ހުރި ޝަމްވީލަށް ދެންމެ ލިބިގެންދިޔަ ނަމަވެސް އެ ބޯޅަ ޝަމްވީލް އެރިއިރު އޭނަ އޮފްސައިޑް މަގާމެއްގަ ހުރި. ނަބީލް ވަރަށް ބާރަށް ފޮނުވާލި ބޯޅަ ދެންމެ އޭރިއާ ބޭރުން. ބޯޅަ ފޮނުވާލަން އުޅުމުގެ ތެރޭގަ ކޮންމެސް ވަރަކަށް އަނިޔާވެސް ވެފަ މިވަނީ. ގޯލް ރޮނގުމަތިން ކަހަލަ ގޮތަކަށް ޝަމްވީލަށް ލިބުނު ނަމަވެސް އެ ބޯޅަ އެޓެމްޕްޓް ކުރިއިރު ޝަމްވީލް އޮފްސައިޑް މަގާމެއްގަ ހުރިކަމަށް ލައިންސްމަން ދިދަ ނަގާފަނެ. ރައްޔާން ކުރިއަށް ފޮނުވާލި ބޯޅަ ނަސްރުލޯ ލިބިގެން ދިޔަ. ސެންޓަރ ސާކަލް ތެރެއިން ބޯޅަ ހޯދާ ނިޒާމް. ބޮޑު ބޯޅައެއް ކުރިއަށް ނަމަވެސް ޓީމްގެ ކުޅުންތެރިޔަކަށް ނުލިބި މިދިޔަ. ޝިޒާން ބޯޅަ ހޯދާ އަރިމައްޗަށް ފޮނުވާލި ބޯޅަ ޝާމް މި އަރަނީ. ޝާމް އަރިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ މިފަހަރު އޭނަ ކައިރީގަ ލީވާން އޭރިއާ ތެރެއަށް ވަދެފަ ފޮނުވާލި ހަމަލާ މިފަހަރު ގޯލް ހުރަސްވެގެން މިދިޔަ ފާ ޕޯސްޓަށް. ވަރަށް ބަލާލާ ފޮނުވާލި ބޯޅަ ގޯލްގެ އަރިމަތީ ދަނޑި ކައިރިން ބޯޅަ ބޭރަށް މިދިޔަ. ރީއްޗަށް ބަލާލާ ފޮނުވާލި ބޯޅައެއް ގޯލް ހުރަސްވެގެން ދިޔަ. ގާރުސް ތޮޅިހެލޭ ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ދިފާއުކުރި. ހައިޝަމް އަރިމައްޗަށް ފޮނުވާލި ބޯޅަ ބޭރުވެފަ މިވަނީ. މާހިލް ބޯޅަ ހޯދާ ކުރިއަށް ފޮނުވާލި ބޯޅަ. ޝާމް އަރިމަތިން ކުރިއަށް ދާން މަސައްކަތް ކުރަނީ ލީވާން ކައިރި. ލީވާން ވަރަށް ރަނގަޅަށް ރީޑްކޮށް ފަހަތަށް އައިސް ބޯޅަ ބޭރުކޮށްލީ. މެޗުގެ 70 ވަނަ މިނެޓްގެ ކުޅުން ކުރިއަށް މިދަނީ 2-0ގެ ނަތީޖާއަކުން ކުލަބް ތޮޅިހެލޭ ކުރީގަ ފުރަތަމަ ހާފްގަ ކާމިޔާބު ކުރި ދެ ލަނޑާއެކު. ޒުމާން ކުރިން އެއްލި ބޯޅަ ލިބޭ ހިސާބުގަ ޓީމްގެ ކުޅުންތެރިޔަކު ނިޒާމް ބޯޅަ ކްލިއާ ކޮށްލި. ޝަމްވީލް. ކުރިއަށް ފޮނުވާލި ބޯޅަ ތޯއިފް. އަރިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ހައިޝަމް އޭނަ ކުރިމަތީގަ. ދެވަނަ ފަހަރަކަށް ތޯއިފް ބޯޅަ ކުރަމަނި ތޯއިފް. އޭރިއާ ތެރެއަށް ހުރަސްކޮށްދިން ބޯޅަ މިފަހަރު ފާ ޕޯސްޓަށް. ދުރަށް މިދިޔަ ޓީމްގެ ކުޅުންތެރިޔަކަށް ނުލިބި ކޯނަރަކަށް ބޯޅަ ބޭރުވެފަ މިވަނީ. މިފަހަރު ލީވާން ބޯޅަ ހޯދުމާއެކު އޭނަ ކައިރިއަށް ދިޔަ ހުސެން ޝާމް ފައުލް ކުރި. އަދި ހަސަން ޝާމް ފައުލް ކޮށްފަވަނީ އެއާއެކު ޖެހުމެއް ލިބިގެން މިދިޔައީ ތޮޅިހެލޭ ޓީމްގެ ހާފްގެ ތެރެއިން ބިއްލޫރި ޓީމަށް ކުޅުން ފަށައިގެން. ޝަމްވީލް. ޓީމްގެ އަރިމައްޗަށް ތޯއިފް. ކައިރީގަ ހައިޝަމް މިހުރީ. އަދިވެސް ތޯއިފް. ކޮޅު ފަހަތަށް ޖެހިލާ މިފަހަރު އޭރިއާތެރެއަށް ނަގާދިން ބޯޅަ ޝިޒާން ބޮލުން ޖައްސާފަ އަރިމަތިން ބޯޅަ ބޭރުކޮށްލީ. ނަބީލް. ޓީމްގެ ތަންކޮޅެއް ފަހަތުން ނިޒާމް ކޮންޓްރޯލް ކޮށްލުމަށް މިފަހަރު އޭނަ ބޯޅަ ގެއްލިގެން މިދިޔައީ. ތޮޅިހެލޭ ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ހޯދާ ޓީމްގެ ރަފާން ކުރިއަށް ފޮނުވާލި ބޯޅަ ހަސަން ޝާމަށް ދޭން ފޮނުވާލި ބޯޅަ މިފަހަރު އޭނަ ނުލިބި މިދިޔައީ. ލީވާން ބޯޅަ ރިކަވާ ކުރި. ނިޒާމް. މާދު. އަރިމަތިން ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ އިޒްމާން މިފަހަރުވެސް އޭނަ ހުރަސް އެޅި. ޝަމްވީލް ފަހަރުވެސް ކުރިއަށް ފޮނުވާލިއިރު ލިބޭ ހިސާބުގަ ޓީމްގެ ކުޅުންތެރިޔަކު ނެތް، ގޯލް ކީޕަރ ބޯޅަ ހޯދި. ހައިޝަމް ބޯޅައާއެކު އަރިމަތިން ކުރިއަށް މިއަންނަނީ. ހައިޝަމް އޭރިއާ ތެރެއަށް ފާ ޕޯސްޓަށް ނަގާދިން ބޯޅަ ތަންކޮޅެއް ފަހަތުން ޝާމް. ފާހުއަށް އޭރިއާ ތެރެއިން ނަމަވެސް އޭނަ ޖައްސާ ބޯޅަ ބްލޮކް ވެގެން މިދިޔައީ. ބިއްލޫރި ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ހޯދާ ސައުދުއްލޯ، ނަސްރުއްލޯ. ފަހަރުވެސް ކުރިއަށް ފޮނުވާލި ބޯޅަ ހައިޝަމް ބޮލުން ކުރިއަށް. މާހިލް. ނާއިލް މެދުތެރެއިން ބޯޅަ ހޯދާފަ ބޯޅަ ފޮނުވާލިއިރު މިފަހަރުވެސް ލިބޭ ހިސާބުގަ ޓީމްގެ ކުޅުންތެރިން ޝިޒާން ފަހަތުން ހަމަޖެހިލާ ޓީމްގެ އަރިމައްޗަށް އަދި އަރިމަތިން ބޭރުކޮށްލާފަވަނީ އެއްލުން ބިއްލޫރި ޓީމް. މާހިލް. ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ސީވާން ބޯޅަ ބްލޮކް ކުރި. މައިސާން. ސެންޓަރ ސާކަލް ތެރެއިން ކުރިއަށް ޖައްސާލި ބޯޅަ. ރަފާހު. ޖައްސާލި ބޯޅަ ނިޒާމް ބްލޮކް ކުރި. ދެވަނަ ފަހަރަށް ރަފާހު ބްލޮކް ކުރި ބޯޅަ ޝާމް މި އަރަނީ. ޝާމް. އޭރިއާ ތެރެއަށް ތިރިތިރިން ހުރަސްކޮށްދިން ބޯޅަ ޝަމްވީލް ބޯޅަ ހޯދާފަ އޭރިއާ ތެރެއިން. ލީވާން. މިއާއެކު ރެފްރީ ކުޅުން މެދުކަނޑާލާފަ މިވަނީ. ތޮޅިހެލޭ ޓީމްގެ މެދުތެރެ ކުޅަމުން އަންނަ މިންހާލަށް ކޮންމެވެސް ވަރެއްގެ އަނިޔާވެގެން ދަނޑުމަތީގަ އޮށޯވެލަން އޮތުމާއެކު 75 މިނެޓްގެ ކުޅުން ނިމިފަ ބާކީ 15 މިނެޓްގެ ކުޅުން. ފައިނަލްގެ ޖާގައެއް ހޯދުމާ ގާތުގަ ތޮޅިހެލޭ މިއޮތީ. މިންހާލަށް ފަރުވާ ދިނުމަށްފަހު ޑްރޮޕް ބޯލަކުން ކުޅުން މި ފެށީ. މާދު. ޓީމްގެ މެދުތެރެއިން ސައުދުއްލޯ. ނަބީލް. ކަސް ފަހަތަށް ޝަމްވީލް. އާއިޒަށް ޖައްސާލި ބޯޅަ މިފަހަރު އޭނަ ގެއްލިގެން ދިޔަ ފަހަތުން ރައްޔާން އެ ބޯޅަ ކްލިއާ ކޮށްލީ. އަރިމަތިން ބޯޅަ ބޭރުވެފަ މިވަނީ. ޝާމް ބޯޅައަށް ކުރިއަށް މިއަރަނީ. އޭރު އެތެރެއަށް ވަދެފަ. ފަހަރު ޝަމްވީލް ފަހަތަށް އައިސް އެ ބޯޅަ ބްލޮކް ކުރީ. ވަރަށް ރަނގަޅަށް ރީޑް ކޮށްފަ ޝަމްވީލްގެ ރަނގަޅު ޑިފެންސެއް މިފަހަރު. މާހިލް ކުރިއަށް ޖައްސާލި ބޯޅަ ޝަމްވީލަށް ލިބިގެން މިދިޔަ. މިއާއެކު ރެފްރީ ކުޅުން މެދު ކަނޑާލީ. މި ޝާމަށް ކޮންމެސް ވަރެއްގެ އަނިޔާއެއް ވެގެން އޭރިއާ ތެރޭގަ އޮށޯވެލައިގެން އޮތުމާއެކު. ދެން ޝަމްވީލް ކައިރިން ބޯޅަ އެއާއެކު ކުރިއަށް ދާން ތެރޭގަ ޝަމްވީލް ބޯޅަ ދިފާއު ކުރިއިރު ކޮންމެސް ވަރެއްގެ އަނިޔާއެއް ވެފަ މިވަނީ ޝާމަށް. ހުރަސް ކުޅުން ފަށައިގެން މާދު. ފަހަތުން ބަލާލާ ތިރިތިރިން ކުރިއަށް ފޮނުވާލި ބޯޅަ އިޒްމާން އެ ބޯޅަ ބްލޮކް ކުރި. ތޯއިފް. އަރިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ އޭނަ ކައިރީގަ މައިސާން މިހުރީ މިފަހަރު. މައިސާން ކައިރިން ކުރިއަށް ޖައްސާލުމާއެކު ހައިޝަމް ފަހަތަށް އައިސް އަރިމަތިން ބޯޅަ ބޭރުކޮށްލި. މިއާއެކު ބަދަލެއް މި ގެންނަނީ. ބިއްލޫރި ޓީމްގެ ކެޕްޓަން ނާއިލް މި ފައިބަނީ. ނާއިލްގެ ބަދަލުގަ ޖާޒީ ނަމްބަރު 11 މުހައްމަދު ސާނީ ކުޅެން ނުކުތީ. ނިޒާމް. ސާނީ. އޭނަ ބޯޅަ ގެއްލިގެން މިދިޔަ. ރަފާ ބޯޅަ ހޯދާ ސާނީ ކައިރިން ބީޓު ކޮށްލާ ކުރިއަށް މިއަރަނީ ޝާމް. ޝާމް އޭރު އެތެރެއަށް ވަދެފަ މިފަހަރު ވަރަށް ހުސްކޮށް މިއޮތީ. ތިރިތިރިން ފޮނުވާލި ބޯޅަ ކީޕަރ ދިފާއު ކުރި. ޝާމް އިތުރު ރަނގަޅު ފުރުސަތެއް ދެންމެ ލިބިގެން ދިޔަ. މާދު. ފަހަތުން މިފަހަރު ވެސް ކުރިއަށް ފޮނުވާލި ބޯޅަ ޝިޒާން ބްލޮކް ކުރި. ސާނީ ޓީމްގެ އަރިމައްޗަށް ކުޅެން މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު ތޮޅިހެލޭ ޓީމްގެ ކެޕްޓަން ހައިޝަމް ބޯޅަ ހޯދާ ޓީމްގެ މައިސާން. ގައިސް ހައިޝަމް ކުރިއަށް މިއަރަނީ. އަރިމަތިން ކުރިއަށް ޖެހިލާ ހުރަސްކޮށްދިން ބޯޅަ ތިރިތިރިން އޭރިއާ ތެރެއަށް ނިޒާމް ބޯޅަ ހޯދި. ބާކީ 10 މިނެޓްގެ ކުޅުން. ނިޒާމް. ކުރިއަށް ޖައްސާ ބޯޅަ ބްލޮކްވެގެން މިދިޔަ. ޝާމް. ރަފާ. މައިސާން އޭރިއާ ބޭރުން. ޝާމަށް ދެވަނަ ފަހަރަށް ކުޅުން އިރު އޭނަ އޮފްސައިޑް މަގާމެއްގަ މިހުރީ. އެއް ކުޅުންތެރިޔަކު މަދުކޮށް އަދިވެސް ކުޅެމުން މިއަންނަނީ ކްލަބް ތޮޅިހެލޭ. މީގެ ކުރިން ޓީމްގެ މިންހާލަށް އަނިޔާވެގެން ފަރުވާ ދިނުމަށް ދަނޑުން ބޭލުމާއެކު. ކާއި ޝާމަށް ވެސް ކޮންމެސް ވަރެއްގެ އަނިޔާވެގެން އޭރިއާ ތެރޭގަ އޮށޯވެލައި މިއޮތީ. މީގެ ކުޑައިރުކޮޅެއް ކުރިން އޭނަ ދަނޑުމަތީގަ ފަރުވާ ދީފަވޭ. ޝާމްގެ ބަދަލުގަ ޖާޒީ ނަމްބަރު 9 މުހައްމަދު މާއިސް ކުޅެން މިނުކުތީ. އަދި ޖާޒީ ނަމްބަރު 17 އަޙްމަދު ރަޝީދު އިބްރާހިމް ކުޅެން މިނުކުތީ މިންހާލްގެ ބަދަލުގަ. ޝަމްވީލް. ޓީމްގެ އަރިމައްޗަށް ފޮނުވާލި ބޯޅަ ތަންކޮޅެއް ފަހަތުން ލިވާން މި ހޯދީ. ލިވާން ކުރިއަށް ފޮނުވާ ބޯޅަ ސިރާޖް. މާދުއަށް. މާދު ޖައްސާ ބޯޅަ ތަންކޮޅެއް ފަހަތަށް ދެންމެ ކުޅެވުނީ. އަނެއް ބޯޅަ ގެއްލިގެން މިދިޔައީ އިޒްމާން. ރީއްޗަށް ސިރާޖު ކައިރިން ބީޓު ކޮށްލާ އަދިވެސް އިޒްމާން. އޭނަ މިފަހަރު ބޯޅަ، ދެވަނަ ފަހަރަށް ސާނިކް ބޯޅަ ހޯދަން އައި ދަނޑިވަޅުގަ ފައުލް ކޮށްފަ މިވަނީ. އަދި ސިރާޖަށް ކޮންމެވެސް ވަރެއްގެ ސީރިއަސް އަނިޔާއެއް ވެފަ މިވަނީ. ބޮޑަށް ބެލެވެނީ ކަކުލަށް އަނިޔާއެއް ވިކަމަށް. ސީރިއަސް އަނިޔާއެއް ލިބުނު ކަމަށް ބޮޑަށް ބެލެވެނީ. މި ހާފްގަ ބަދަލަކަށް ކުޅެން ނުކުތް ކުޅުންތެރި ސިރާޖު ބޭލުމަށް އަށިގަނޑު ދަނޑަށް އަރުވާފަ ވަނީ. އަށިގަނޑުގަ ސިރާޖް ދަނޑު މި ބާކީ 5 މިނެޓުގެ ކުޅުން މެޗުގެ 2-0ގެ ނަތީޖާއަކުން އަދިވެސް ކްލަބް ތޮޅިހެލޭ ކުރީގަ ފުރަތަމަ ހާފްގަ ކާމިޔާބު ކުރި ލަނޑުތަކާއެކު. މާއިސް ބޯޅައަށް މަސައްކަތް ކުރި ނަމަވެސް އޭނަ ނުދީ ބޯޅަ ބޭރުވެފަ މިވަނީ. ނިޒާމް އަރިމައްޗަށް ފޮނުވާލި ބޯޅަ ލިވާން މިއަރަނީ. ލިވާން އަރިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ. މާއިސް ކައިރިން ކުރިއަށް ދާން މަސައްކަތް ކުރި އެތަނުން ލިވާން އަތުން ބޯޅަ ބޭރަށް ވަނީ އެއްލުން ކްލަބް ތޮޅިހެލޭގެ. މާދު ކުރިއަށް ޖައްސާ ބޯޅަ މި ފަހަރުވެސް ބްލޮކް ވެގެން މިދިޔައީ. ޝިޒާން. ޓީމްގެ މެދުތެރެއިން ކުރިއަށް ފޮނުވާލި ބޯޅަ މާއިސް މިއަރަނީ. ނަމަވެސް މި ފަހަރުވެސް އޭނަ ނުދެވި ބޯޅަ ބޭރަށް މިދިޔައީ. އަޙްމަދު އަރިމައްޗަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ނަބީލް. އެ ބޯޅަ މާހިލް ވެސް އެބައަރާ. މާހިލް ބޯޅަ ހޯދި. މިސާން ތެރެއިން ކޮޅެއް ފަހަތަށް ހައިޝަމް، ހައިޝަމް ޖާގައެއް ހޯދާ މިފަހަރު ފޮނުވާލި ހަމަލާ ގޯލްކީޕަރ ބޯޅަ ދިފާއުކޮށްފަ ވަނީ. އޭގެ ކުރިން އަނިޔާވެގެން ފޭބި ހުސެން ސިރާޖްގެ ބަދަލުގަ ޖޯޒީ ނަމްބަރު 25 އަލީ އާރިން އަތީފް ކުޅެން ނުކުތީ. ނިޒާމް. ފަހަތުން ކުރިއަށް ފޮނުވާ ބޯޅަ ފަސް އިޒްމާން ބޮލުން ޖައްސާލި. މާދު. ލީވާން. ފަހު ކާރި ދެ ކުޅުންތެރި ކާރި މާއިސް ކާރިން ބީޓް ކޮށްލާ ކުރިއަށް މި އިޒްމާން އޭނަ ކާރީގަ އިޒްމާން ކާރިން ބީޓް ކޮށްލާ އަދިވެސް ލީވާން. އަރިމައްޗަށް ޖެހިލާ މިފަހަރު އޭރިއާތެރެ ނަގާދިން ބޯޅަ. ތޯއިފަށް ނަމަވެސް ތޯއިފް އެފަހަރު ފޮނުވާލި ހަމަލާ މާމަތިން ބޯޅަ ބޭރަށް މިދިޔަ. މެޗުގަ ލަނޑަށް ޖަހަން ރަނގަޅު ފުރުސަތެއް ދެންމެ ބިއްލޫރި ޓީމަށް ލިބިގެން މިދިޔަ. ޝަމްވީލް މިފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ އިޒްމާން ބްލޮކް ކުރި ފަހަތަށް ދިޔަ ބޯޅަ މާދު. ނަސްރުއްލޯ. އޭރިއާ ބޭރުން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ތޯއިފް. ހިޝަމް ކާރިން ކުރިއަށް ދާން މަސައްކަތް ކުރީ ހައިޝަމް. ވަރަށް ރަނގަޅު މަސައްކަތް. މެޗަކަށް މިހާތަނަށް އައިރު އަރިމަތިން ހައިޝަމްގެ މަސައްކަތް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ. މާހިލް ބޯޅަ ހޯދާ ކުރިއަށް ފޮނުވާލި ބޯޅަ މާއިސް މިއަރަނީ މިފަހަރުވެސް. އަރިމަތިން ބޭރުމުގެ ކުރިން ބޯޅަ ޖައްސާލުމާއެކު އޭނަ ކައިރިން އާރިން ބޯޅަ ހޯދާ ފަހަތަށް. އާރިން. ޓީމްގެ މެދުތެރެއިން ސައުދުއްލޯ. ސާނީ. ކުރިއަށް ފޮނުވާލި ބޯޅަ، ނަސްރުއްލޯ އެ ބޯޅައިން އެރި ނަމަވެސް އޭގެ ކުރިން ކީޕަރު ނުކުމެ ބޯޅަ ދިފާއުކުރި. މެޗުގެ 90 މިނެޓްގެ ކުޅުން ހަމަވެ އިތުރު ވަގުތު އެގޮތުގަ 4 މިނެޓްގެ ކުޅުން ދައްކާފަނީ. ފައިނަލްގެ ޖާގައެއް ހޯދުމަށް ގާތުގަ ކްލަބް ތޮޅިހެލި. ޝިޒާން ފަހަތުން ދުރުން ޝޫޓް ކުރި މި ފަހަރު ސީދާ ގޯލާ ދިމާ ދިޔަ ނަމަވެސް ކީޕަރ ފަސޭހަކަމާއެކު ބޯޅަ ދިފާއުކޮށްފަނީ. އިޒްމާން ތިން ކުޅުންތެރިން އޮތުމާއެކު ފަހަތަށް ކްލިއާ ކޮށްލި ބޯޅަ މި ފަހަރު ބޭރަށް މިދިޔަ ކޯނަރެއް. މާއިސް. އިޒްމާން ކުރިއަށް ޖައްސާ އެ ބޯޅަ. ނަސްރުއްލޯ ފަހަތުން ބޯޅަ ހޯދާ ލީވާން. ލީވާން ބޯޅަޔާ ކުރިއަށް މެރުން. މާދު. އަރިމަތިން މާދު ބޯޅަ ކުރިއަށް ދާން މަސައްކަތް ކުރި ނަމަވެސް އޭނަ ކައިރިން ޝިޒާން ބޯޅަ ބޭރުކޮށްލި. ސާނި. ފަހަތުން ބޮލުން ޖައްސާ އެ ބޯޅަ ސެންޓަރ ސާކަލް ތެރެއިން. ޝަމްވީލް ތަންކޮޅެއް ބޮޑަށް ކުރީގަ މިހާރު. ހައިޝަމް ކާރިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ. ތޯއިފް. ނަސްރުއްލޯ. މާހިލް ކާރިން ބީޑް ކޮށްލާ އޭރިއާ ތެރެއަށް މިފަހަރު ނަގާދިން ބޯޅަ ޝަމްވީލް ބޮލުން ފޮނުވާލި ބޯޅަ ގޯލްގެ ކަނަށް އަމާޒުކޮށްލައިގެން. އާދެ، އިތުރު ވަގުތުގެ ގޮތުގަ ދެއްކި 4 މިނެޓްގެ ތެރެއިން 3 މިނެޓްގެ ކުޅުން ނިމިފަ ވަނިކޮށް، ބިއްލޫރި ޓީމުން ފަރަގު ކުޑަކޮށްފަ މިވަނީ. ޝަމްވީލް ވަރަށް ބޮޑަށް ކުރިއަށް އަރާ ހުރި ދަނޑިވަޅެއްގެ އޭރިއާ ތެރެއަށް ނަގާދިން ބޯޅަ މުޅިން ހުހަށް ހުރެ ބޯޅަ ގޯލްގެ ތެރެއަށް އަމާޒުކޮށްލި. އާދެ، ބަދަލެއް މި ގެންނަނީ. ފުލްބެކް ނަބީލްގެ ބަދަލުގަ ޖާޒީ ނަމްބަރު 22 ސަމީހް އަބްދުއް ރަހީމް ކުޅެން މިނުކުތީ. ފަހަރު ފަހަތުން ޝަމްވީލް ކުރިއަށް ފޮނުވާ ބޯޅަ އާރިން މިވަނީ. ޝިޒާން ފަހަތަށް އައިސް އެ ބޯޅަ ސްކްރީން ކޮށްފަ ކީޕަރަށް ދޫކޮށްލި. މިއާއެކު މެޗުގެ ކުޅުން ނިމިގެން މިދިޔައީ 2-1ގެ ނަތީޖާއަކުން އެފްސީ ބިއްލޫރި ބަލިކޮށް، މުބާރާތުގެ ފައިނަލްގެ ފުރަތަމަ ޖާގަ ކްލަބް ތޮޅިހެލޭން ހޯދާފަ މިވަނީ. ފުރަތަމަ ހާފުގަ ކާމިޔާބުކުރި ދެ ލަނޑާއެކު ބިއްލޫރި ޓީމު ފަރަގު ކުޑަކުރީ މެޗުގެ އިތުރު ވަގުތުގެ ތެރޭގަ. މުބާރާތުގެ ފައިނަލްގެ ފުރަތަމަ ޖާގަ ކަށަވަރުވެގެންދިޔަ މުބާރާތުގެ ސެމީފައިނަލް ދެވަނަ މެޗް މާދަމާ ހަވީރު ކުޅެވިގެންދާނެ. މެޗުން މޮޅުވާ ޓީމަކަށް ފައިނަލްގެ ފަހު ޖާގަ ލިބިގެންދާނެ. އަޅުގަނޑުމެން އެ މެޗުވެސް ތިބޭފުޅުންނަށް ލައިވްކޮށް ގެނެސްދޭނަން. މިއާއެކު މިއަދުގެ މި މެޗުގެ ލައިވް ކޮމެންޓްރީ ނިންމާލާފަ އަޅުގަނޑު ވަކިވެދާނަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.